މީ ހުރިހާ އުމުރެއްގެ މީހުން ބަލަން އެކަށީގެންވާ ގޮތަށް އުފައްދާފައިވާ ޕްރޮގްރާމެއް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮއް އައީ. ލިބެ، ލިބެ. ފޯނުގައި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީތަ ކޮން މީސްއަކީ؟ މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީ ގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. މިއޮތީ އެ ދުވަސް އައިސްފަ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާއެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ކުލަވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. I'll try that. މީ ސަޅި ލަވައެއް. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވީމަ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. އައްސަލާމު ޢަލައިކުމް. 52 ހަފްތާގެ ތެރެއިން ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މި ޕްރޮގްރާމަކީ މި ސަރުކާރަށް 52 ހަފްތާ ފުރުމާ ގުޅިގެން ޓީވީއެމުން ގެނެސްދޭ ހާއްސަ ޕެނަލް ޑިސްކަޝަންސްތަކަކަށް ބިނާކޮށް ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް. އަޅުމެންގެ މި ޕްރޮގްރާމްގަ މި ޕެނަލް ޑިސްކަޝަން ނެގޭ މައުޟޫތަކަކީ އެއިރެއްގަ ނޫސްތަކުން އެންމެ ފަލަ ސުރުޚީގަ ފާހަގަކޮށްލެވޭ މައުޟޫތަކަށް ބިނާކޮށް އަޅުމެން ގެނެސްދޭ ޕެނަލް ޑިސްކަޝަނެއް. އެގޮތުން އަޅުމެންގެ މި ޕެނަލް ޑިސްކަޝަން ބިނާވެފައިވަނީ ބިދޭސީންނާ ބެހޭ މައްސަލަތަކާ ގުޅޭ ގޮތުން. އެނގިވަޑައިގަންނަވާ ފަދައިން އަޅުމެންގެ އާއްމުންގެ ތެރޭގަވެސް އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ އެއްކަމަކީ ބިދޭސީންނާ ގުޅުންހުރި މައްސަލަތައް. އެހެންކަމުން މި ކަންތައްތަކާ ބެހޭ ގޮތުން އިތުރު ތަފްސީލްތައް ހޯދާލާ އަޅުމެންގެ ސަރުކާރުގެ ސިޔާސަތާ އަދި ގަވާއިދާ ގާނޫނުތައް ހުރި ގޮތް ކޮންމެސް ވަރަކަށް ބަލާލުމަށްޓަކާ އަޅުގަނޑާއެކުގަ ސްޓޫޑިއޯއަށް ތިން ބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި. އާދެ، އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން އަލްއުސްތާޛް މުޙައްމަދު ޝަހީދު އިނގޭތޯ، ޑެޕިއުޓީ މިނިސްޓަރ ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީގެ ފަރާތުން، އަދި ޗީފް އިމިގްރޭޝަން އޮފިސަރ އަޙްމަދު މުޖްތަބާ، އަދި ސީނިއަ އިމިގްރޭޝަން އޮފިސަރ އިސްމާއިލް ޝަރީފް. ތިން ބޭފުޅުންނަށް ވެސް މި ޕެނަލް ޑިސްކަޝަނަށް މަރުޙަބާ އިނގޭތޯ. އާދެ، އަޅުމެން ހަމަ މި ޕެނަލް ޑިސްކަޝަންގަ މި މަޝްވަރާ ކުރުމަށް ހަމަޖެހިފައިވަނީ ވަރަށް ވެސް ހައްސާސީ މައުޟޫއަކާ ބެހޭ ގޮތުން އިނގޭތޯ. އެއީ ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީންނާ ބެހޭ މައްސަލަތަކާ ބެހޭ ގޮތުން. އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ އަހާލާ ހިތް އޮތީ، އަޅުމެންނަށް މި ފާއިތުވެދިޔަ ސަރުކާރުތަކުގެވެސް އެންމެ ބޮޑު ޗެލެންޖިން އެއް މައްސަލައެއް ގޮތުން އަޅުމެންނަށް ފާހަގަކުރެވޭ މައްސަލައަކީ މިކަން ހައްލު ކުރުން އިނގޭތޯ. މިކަން ހައްލުކޮށް މީގެ މެންޑޭޓަކަށް ވައްދާ މިކަންކަން ކުރި ނަމަވެސް މި ސަރުކާރުގެ ތެރޭގަ ފާއިތުވެދިޔަ 52 ހަފްތާ ތެރޭގަ 5000އެއްހާ ބިދޭސީން މިވަނީ މިހާރު ފޮނުވާލައިފަ އިނގޭތޯ. ހަމަ އެއާ އެކުއެކީގަ އިތުރު ފިޔަވަޅުތަކެއް ވެސް އެޅެމުން އަންނަކަން އަޅުމެންނަށް ފާހަގަކުރެވެމުންދޭ. އެހެންނަމަވެސް އެންމެ ފުރަތަމަ ކަމަކަށް މީ ކިހާ ނުރައްކާތެރި ކަމެއްތޯ ތިން ބޭފުޅުންގެ ޚިޔާލު ހުރި ގޮތް ބޭނުންވޭ ބަލާލަން. އެގޮތުން އުސްތާޛް ޝަހީދު އަނެއް ފައްޓަވަން. އާދެ. ޤައުމެއްގެ އިނގޭތޯ، ޤައުމެއްގެ ނިސްބަތުން ވިސްނާލާއިރުގަ، އެ ޤައުމެއްގެ ރައްޔިތުންނަށް އެބަ ޖެހޭ ކަށަވަރުވާން ވަކި އައިޑެންޓިޓީއެއްގެ ދަށުން އަޅުގަނޑުމެން ވެސް ދިވެހިން މި ރައްޔިތުން ގޮތުގަ މި ތިބީ. ތިބޭއިރުގަ އަޅުގަނޑުމެންނަށް ވާނުވާ ނޭނގޭ ނުވަތަ ކޮން ގައުމެއްގެ ކާކުކަން ނޭނގޭ ބަޔަކު ތިބިއްޔާ އެމީހަކު ކުރާ ކުށެއް ނުވަތަ އެމީހަކަށް އަދި ހުދު އެމީހެއްގެ އަމިއްލަ ނަފްސަށް އެމީހަކު ގެއްލުނު ކަމުގައި ވިޔަސް. މި އަޅުމެންގެ ވަޒީރު އަލީ ހުސައިން ފާހަގަކުރެއްވި މިތާ މި މާލޭގެ ހިނގި އަލިފާނުގެ ހާދިސާއެއްގަ. މި އެމީހުންގެ އާއިލާތަކަށް އަޅުމެން އަންގާނީ ކިހިނެއްތޯ؟ މަރުވެފައި މީހާޔަކީ ކާކުކަން ދިވެހި ދައުލަތަށް ނޭނގެންޏާ. އެހެން އެއީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެ ގައުމެއްގެ ހަގީގަތުގަ މި ސިޔާދަތު ނުހިނގާކަން ނުވަތަ ގާނޫނުގެ ހުކޫމަތު ނުހިނގާ ކަމުގެ މި ހެއްކެއް އެއީ. ވަރަށް އެބަޔަކީ ބަލިކަށި ބައެއް ކަމަށް ވެގެން ހިނގާދާނެ. އެފަދަ ދޮރެއް ހުޅުވިއްޖިޔާމު އެއީ ގާނޫނާ ޚިލާފަށް މިތަނުގަ މި ބޭނުން ބަޔަކަށް އުޅެވި، އެގޮތަށް ވެއްޖިއްޔާމު މި ނެތެއް ނޫންތޯ، މި ބާބޭރިއަން އުސޫލުން ގައުމުތަކަށް އެއްތަނުން އަނެއްތަނަށް ހަމަ ދަތުރުވެސް ކުރަންވީ ނޫންތޯ. އެކަމް އެބަ އޮވޭ ދެއްތޯ ބޯޑަރުތަކެއް ކަނޑައެޅިފަ. އެބައެއްގެ ސިޔާދަތު ރައްކާތެރި ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް. އެބައެއްގެ ބޯޑާ ތެރޭ ތިބީ ކޮން ބައެއްކަމާ، އެމީހުންގެ އައިޑެންޓިފިކޭޝަނަކީ ކޮބާކަމާ، އެމީހުންގެ އަދަދަކީ ކޮބާކަމާ. ހިތާމަޔަކީ ތިވިދާޅުވި ގޮތަށް ވޭތުވެދިޔަ ސަރުކާރުތަކަށް ކީއްކުރަންތޯ ޚުދު އަޅުގަނޑުމެންނަށް އަދި މިއުޅެނީ އިނގޭތޯ. އެހެންވެ އަޅުގަނޑުމެން އޮޕަރޭޝަން ކުރަނގި ފައްޓައިގެން ކުރިއަށް މި ގެންދަނީ. އަޅުގަނޑުމެންނަށް އަދި މިއުޅެނީ ކަށަވަރު ނުކުރެވިގެން ރާއްޖޭގަ ހުރީ ކާކުކަން، ކިހާ އަދަދަކަށް ކަމެއް ދިވެހިރާއްޖޭގެ ބިދޭސީން ތިބީ. އެކަން ދެނެގަތުމުގެ މަސައްކަތް ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގަތީއްސުރެ މިއަދާ ހަމަޔަށް ކުރައްވަމުން ގެންދަވަނީ. އެމަނިކުފާނުގެ އިރުޝާދުގެ ދަށުން މި ހަމަ އިމިގްރޭޝަން ބޭފުޅުންނާ ޕޮލިހުންނާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. އެހެން އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ ވަރަށް ނުރައްކާތެރި ދޮރެއް. ދިވެހި ރާއްޖޭގެ ހަގީގަތުގަ މި ސަލާމަތާ ރައްކާތެރިކަމާ ދިވެހި ރާއްޖޭގެ ސިޔާދަތާ، މި ސިޔާދަތީ ވެރިކަމަށް ލޮޅުން އަންނާނެ ފަދަ ކަމެއް. ދިވެހިރާއްޖޭގަ އަންނޯން ބަޔަކު ތިބިއްޖެ ރެފިއުޖީން ގޮތުގަ ނަމަވެސް ކޮންމެސް ގޮތަކަށް ތިބެންޖެހޭ އައިޑެންޓިފިކޭޝަނެއް ލިބިގެން. ނެތިއްޔާމު އެބަޔަކު މާދަން އެބަޔަކީ ބަނގްލަދޭޝް މިސާލަކަށް ނުވަތަ އެހެން ގައުމަކު އިންޑިއާ ނުވަތަ ސްރީލަންކާއިން ބަލާ ނުގަންނަނީ އެތައް އަހަރެއް ވާންދެން މިތާ ހުރީމަ އޭނަގެ އެއްވެސް ޑޮކިއުމެންޓެއް ނެތް. އޭނައަކީ ތިމަންމެންގެ ގައުމުގެ މީ. އޭނަ ވާހަކަ ދައްކާ ބަހުރުވައަކުން އޭނަގެ އައިޑެންޓިފިކޭޝަން މި ކަނޑައަޅަނީކީ. އޭނަ އަތުގަ ހުންނަ ޑޮކިއުމެންޓޭޝަން. އެހެން ކަނޑަ ނޭޅިއްޖިއްޔާމު އަޅުމެން އެއީ ކާކު ކަމަށްތޯ ބަލަންވީ؟ އޭނަޔަށް ކަމެއް ދިމާވިޔަސް ކާކަށްތޯ އަޅުމެން އަންގަންވީ؟ އެހެންވީމަ މި ވަރަށް ދެރަ ކަމެއް. އިންސާނެއްގެ ކަރާމާތަށް ބެލި ކަމުގައި އަޅުމެން ބައިވެރިވެފައިވާ ބައިނަލްއަގްވާމީ މުއާހަދާތަކުން ވެސް ކަށަވަރު ކޮށްދޭ އިންސާނީ ވަގުފާރި ހުއްޓުވުމަށާ މިކަހަލަ އެތައް ކަމެއްގެ އަޅުމެން އެބަވޭ އެތައް މުއާހަދާއަކުން ބައިވެރިވެފަ. އެހެންވީމަ އެއީ ބޯޑަރު ހުރަސްކުރާ މީހާއަކީ ކާކުކަން ދެނެނުގަނެވޭ ހިސާބަށް ދިޔާމަ އެއީ އެބަޔަކު ވަރަށް ދަށު ދަރަޖައަށް އެ ވެއްޓުނީ. އެހެންވީމަ ވަރަށް ނުރައްކާތެރި ދޮރެއް ކަމަށް އަޅުގަނޑަށް ހަމަ ކުރުކޮށް ދަންނަވާނަމޭ ދެންނެވޭ. މުޖްތަބާ، ދެން އަނެއް އިމިގްރޭޝަންގެ ދެއްތޯ އަޅުމެންގެ މައި ދޮރާށި ބެލެހެއްޓުމުގެ އެންމެ އިސް އަނެއް މަސްއޫލިއްޔަތެއް ގޮތުގަ ތިބޭފުޅުން ތި ތިއްބަވަނީ. ކޮބާތޯ ތިބޭފުޅުން މި ސިފަކުރައްވާނީ ކިހިނެއްތޯ؟ އާދެ، އަޅުގަނޑު ވެސް ގަބޫލު ކުރާ ގޮތުގަ ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީންގެ މައްސަލައަކީ ރާއްޖެއަށް ވަރަށް ބޮޑުވެފަ ބޮޑު މައްސަލައެއް އެއީ. ގިނަ ދާއިރާތަކުގަ މި ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީންގެ ހަރަކާތްތެރިވުމާ، ރާއްޖޭގަ ތިބި މަސައްކަތްތެރިންގެ މަސައްކަތް ގެއްލި، މި ބޭފުޅުން ނުވަތަ މި ފަރާތްތަކުން އެ މަސައްކަތްތަކަށް އޯން ކޮށްގެން މަސައްކަތް ކުރާކަން މި އަޅުމެން ހަމަ ހިތާމައާއެކު ފާހަގަކުރަންޖެހޭ ކަންތައްތައް. ދެން އަޅުމެންގެ ތެރޭގަ ވިޔަފާރިތަކާ އަދި އެހެނިހެން ވެސް އިތުރު މަސައްކަތްތައް ވެސް ހަމަ މި ބިދޭސީ ފަރާތްތައް އެމީހުން އަމިއްލަ ނަމުގެ އަދި އެހެނިހެން ދިވެހި ފަރާތްތަކާ ގުޅިގެން ވެސް ކުރަމުން ދާ ކަމީ އަޅުމެންގެ ދިވެހިންގެ ހުރި މަސައްކަތްތައް ގެއްލި މި ބިދޭސީ ފަރާތްތައް މިކަމަށް ވެރިވެގެންފަ ވާ ކަންތައްތަކެއް. އެމަ އަޅުގަނޑު ހަމަ ދެންމެ ޝަހީދު ފާހަގަކުރެއްވި ފަދައިން ހަމަ މީ ވަރަށް ނުރައްކާތެރި ދަރަޖައަކަށް ގޮއްސަ ހުރި ކަމެއް. ދެން ބިދޭސީންގެ ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީންގެ މައްސަލަތައް ހައްލުކުރުމަށް މި ކުރާ މަސައްކަތް މި ދެންމެ ފާހަގަކުރިހެން ހަމަ 5000 ވަރަކަށް މީހުން ފުރުވާލުމަކީ އަދި މިކަމުގަ އޮތް ބޮޑުމިނަށް ބަލާފަ އަދި ހަމަ ވަރަށް ކުޑަކުޑަ މިންވަރެކޭ އަޅުގަނޑަށް. އާދެ. ކުރިން އޮތްތަނުގަ ޕްރޮގްރާމްތައް ހަމަ ރޭވި ކުރިއަށް ދާނެ. އާދެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ގަވާއިދާ ހިލާފަށް މިހެން ބަޔަކު އުޅޭތީވެ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢު މީގެ ނުރައްކާ ވަރަށް ބޮޑު. އޭގެ ސަބަބުން މި މެޑިކަލް ހަދަން ޖެހޭ ފަރާތްތައް މެޑިކަލް ނުހަދާ ހުރީމަ މި ބަލިމަޑުކަން ފެތުރިގެން ދާއިރު، އެފަދަ ފަރާތްތައް މި މެޑިކަލްއެއް ނުހަދާ އުޅުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އޭގެ ނުރައްކާ ހަމަ ވަރަށް ބޮޑު. އެހެންވީމަ، ގަވާއިދުގެ ތެރެއިން ތިބޭ ބަޔަކު މެޑިކަލް ހަދައިގެން ތިބި ހިނދު، އޭގެ ސަބަބުން ނުހަދާ ތިބި ބައެއްގެ ސަބަބުން އެ މީހުން އަމިއްލަ ބޭސްތަކެއް ކައިގެން މިހެން އުޅޭއިރު، އަޅުގަނޑުމެންނަކަށް ނޭނގެ އެ ކާކު ކަމަކީ. އެމީހާ ޑޮކްޓަރަށް ދައްކަން ދިޔައިމަ އެ ކިހިނެއް ވާ މީހެއް ކަމެއް، ކޮން ތާކު ކޮން ނަމެއް ކިޔާ މީހެއް ކަމެއް. އޭނަ ބުނާ ނަމަކަށް އެގޮތަށް ކަންތައް ކޮށްގެން ދިޔައިމަ ހަމަ މީގެ ނުރައްކާ އަޅުގަނޑުމެންނަށް އޮތީ. އިނގޭތޯ؟ އާދެ. މިހާރު އަނެއް ވަޒީރުންގެ މަޖިލީހުގެ ހާއްސަ ލަފަޔާއެކުގަ އަޅުގަނޑުމެންގެ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މިވަނީ ޖުލައި 21ގަ މި މައްސަލައަށް ހައްލު ހޯދުމަށްޓަކާ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރައްވަން ނިންމަވާފަ. އެހެންނޫންތޯ؟ ދެން މި ނިންމެވި ނިންމެވުމާ އެކުގަ، ތި ފާހަގަކުރެއްވިހެން ތިބޭފުޅުން ގިނަ މަސައްކަތްތަކެއް ކުރަމުން ދާއިރުގަ، އަޅުގަނޑުމެންނަށް ފާހަގަ އެބަ ކުރެވޭ އެންމެ ބޮޑެތި އެއް މައްސަލަތަކުގެ ތެރޭގަ ވިޔަފާރި ކުރުން އިނގޭތޯ، ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީންގެ ވިޔަފާރި ކުރުމާ އަދި ވިޔަފާރިތަކުގަ ސޭޓުން ގޮތުގަ ވިޔަސް ނޫނިޔާ އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް ހަރަކާތްތެރިވުމާ މި ކަންތައްތައް، މީ އަނެއް ރާއްޖޭގެ އިކޮނޮމީއަށް ކިހާވަރެއްގެ ގެއްލުންތަކެއް ވާނެ ކަމެއްތޯ؟ އަދި ހަމަ އެއާ އެކުއެކީގަ މިކަންކަން ރެގިއުލޭޓް ކުރުމަށްޓަކާ ކޮންކަހަލަ އުސޫލުތަކެއްތޯ މިހާރު ހޯމްލޭންޑްގެ ފަރާތުން ވެސް މި އެބަ އުސޫލުތަކެއް މިކަމަށް ގާއިމް ކުރަމުން އެބަ ގެންދަވާ. އެހެންވީމަ ކޮބާތޯ އެކަންކަން މި އޮތްގޮތަކީ؟ އާދެ، ތީ ހަމަ ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ. މި ފުރަތަމަ މި ބަލަން ޖެހެނީ ދައުލަތެއްގުން ވެއްޖިޔާމަ އެ ދައުލަތަކުން އަމަލުކުރާ ގޮތަކީ އެއް ހަމަޔަކުން، އެއް އުސޫލަކުން، މި ހަމަ އެބަޔަކާމެދު އެއީ ދޭސީން ވިޔަސް ބިދޭސީން ވިޔަސް އެބަޔަކާމެދު އިންސާފާ ހަމަހަމަކަން ޤާއިމް ކުރުން. އެކަމަށްޓަކާ އަޅުގަނޑުމެން ފުރަތަމަ މި ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވެރިކަން އިނގޭތޯ މި ހަމަ ފެށިގެން އައި ދުވަސްކޮޅުގަ އަޅުގަނޑުމެންނަށް އެންގެވީ، އަޅުގަނޑުމެންގެ ވަޒީރު އަލީ އިޙްސާން އަޅުގަނޑުމެންނަށް އެންގެވީ، އަޅުގަނޑުމެންގެ މިނިސްޓްރީއާ ގުޅިފަވާ ނުވަތަ މިނިސްޓަރު ޖަވާބުދާރީވެ ވަޑައިގަންނަވަން ޖެހޭ ހުރިހާ ގުނަވަންތަކާ ބައްދަލުކޮށްފަ، ޤާނޫނު ހިންގުމުގަ ނުވަތަ މި އެ ޚިދުމަތެއް ލިބިގަންނަ ފަރާތްތަކާ އަދި އެ ޚިދުމަތެއް ދޭ ފަރާތަށް ހުރި ދަތިތަކަކީ ކޮބައިތޯ ބަލާ، ޤާނޫނީ އޮނިގަނޑު ރަނގަޅު ކުރުމަށް އަޅުގަނޑު މަސައްކަތް ކުރަނީ ބޮޑަށް މިނިސްޓްރީގެ ލީގަލް ޑިޕާޓްމަންޓުގަ. އެހެންވީމަ އަޅުގަނޑުމެން އެގޮތުން އިމިގްރޭޝަނާ ވެސް ބައްދަލު ކުރި. ބައްދަލު ކުރި ކުރުމުން އިމިގްރޭޝަނުން ވާނެ އެ ވާހަކަތައް ދަންނަވާފަ. އަދި އޭގެ ތެރެއިން އެބޭފުޅުން ފާހަގަ ކުރެއްވި 2013 ކުރިން ރާއްޖޭގެ ބޯޑަރ ކްރޮސް ކޮށްފަ ތިބި ބައެއް ފަރާތްތައް އައިޑެންޓިފައި ނުކުރެވޭކަން. އެބޭފުޅުންނަށް ހުންނަކަން އެކަހަލަ ވަރަށް ގިނަ ދަތިތައް. އެކަންކަން ފާހަގަ ކުރެއްވުމުން އަޅުގަނޑުމެން މަސައްކަތް ފެށީ ކޮބައިތޯ ޤާނޫނީ ގޮތުން އެކަންކަން ކޭޓާ ކުރުމަށްޓަކާ، އެކަންކަން ހަމަޖެއްސުމަށްޓަކާ ކުރެވެން އޮތް ކަމަކީ ކޮބައިތޯ. އެގޮތުން އަޅުގަނޑުމެން ބެލިއިރުގަ ވަޒީފާއާ ބެހޭ ޤާނޫނަށް ވަރަށް ބޮޑެތި އިސްލާހުތަކެއް ގެންނަން ޖެހޭ. އަދި ބިދޭސީ މަސައްކަތްތެރިން އެ ގާނޫނުގެ ދަށުން ހަދަންޖެހޭ ޤަވާއިދުތައް ހުރީ ނެހެދި. އަދި މި ހިއުމަން ޓްރެފިކިންގެ އަމަލުތައް ހަމަ އެއާ ރިލޭޓެޑް ކަންތައްތަކެއް މި ދަންނަވަނީ. ގެނެސް އިންސާނީ ވަގުފާރި އެބަ ކުރޭ. އެއީ މި ދަންނަވަނީ ވިކްޓިމްއަށް އެބަ ވެޔޭ ބައެއް ބިދޭސީ މަސައްކަތްތެރިން. އަޅުމެން ބެލީ އެކަން ކުރާ ފަރާތްތަކާ މެދުގަ ޤާނޫނީ ގޮތުން އެޅެން އޮތީ ކޮން ފިޔަވަޅެއްތޯ؟ ނުވަތަ މިހާރު އަޅަން ކަނޑައެޅިފަވާ ފިޔަވަޅުތައް ރަނގަޅު ނޫން ވީމަތޯއޭ؟ ކިހާ ވަރެއްގެ ޗެލެންޖްތަކެއްތޯ ހުރީ މިކަންކަން ކުރުމަށްޓަކާ؟ އެކަންކަން ދަނެގަނެ އަޅުގަނޑުމެން އެ މަސައްކަތް ފެށި ފަށައިގެން، މިހާތަނަށް އައިއިރުގަ އިމިގްރޭޝަނުން ވެސް ފޮނުއްވާފަވާ ގަވާއިދެއް އިސްލާހު ކުރުމަށްފަހު އަޅުގަނޑުމެން ވާނެ އަނބުރާ މިނިސްޓްރީގެ ކޮމެންޓްތަކާ އެކުގަ އިމިގްރޭޝަނަށް ފޮނުވާފަ. އަދި އަރޖެންސީ އޮތް ބައެއް ކަންތައްތަކުގަ، މިދަންނަވަނީ މިސާލަކަށް ޑޮކްޓަރުން ފަދަ ބައެއް ޕްރޮފެޝަނަލް ދާއިރާގެ ބޭފުޅުންގެ މަސައްކަތްތަކަށް ގެނައުމުގަ އެބަހުރޭ ހަމަ ބައެއް ދަތިތައް ވެސް. އެކަންކަން ވެސް ހައްލު ކުރެވޭނެ ގޮތަށް ޤާނޫނަށް އިސްލާހު އަޅުމެން ވާނެ ގެނެއްސަ. ކުރީގަ ގާނޫނު އޮތްގޮތުން ވެއްޖިޔާ ބައެއް އެޖެންސީތައް ތުރޫކޮށް ނޫނީ ޑޮކްޓަރުން ވެސް ނުގެނެވޭ. އެކަން ފަހުން މިއޮންނަނީ ރާއްޖޭގެ އެބައޮތް ހެލްތް މިނިސްޓްރީން ކަނޑައަޅާ ވަކި ކްރައިޓީރިއާއެއް. އެފަދަ މުއައްސަސާތަކަށް މިސާލަކަށް ޑޮކްޓަރުން، ޓީޗަރުން މިފަދަ ބޭފުޅުން ގެންނެވުމުގަ. އެހެން އެ ކްރައިޓީރިއާ ފެތެންޏާ ދެން ކޮން އެޖެންސީއެއްތޯ އިތުރަށް އަޅުމެން ހޯދަންވީ. އެހެން ވަންޏާމު އެކަ ދައުލަތަށް އިތުރަށް ބުރަ ބޮޑުވެ، އެކަންކަން ކުރެއްވުމުގެ އުސޫލު ތެރެއިން އެކަންކަން ކުރައްވަން. މިހެން ހުރި ދަތިތައް ފިލުވާލުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އެންމެ ފުރަތަމަވެސް ވެރިކަމާ ރައީސް ޑޮކްޓަރ މުއިއްޒު ހަވާލުވެވަޑައިގަތީއްސުރެ އަޅުގަނޑުމެންގެ ޓީމުން މަސައްކަތް ފެށީ ޕޮލިސީ ލެވެލްގަ އަޅުމެންނަށް އަޅުމެންގެ ވަޒީރު ދެއްވި ގައިޑެންސަކީ މީ ކަމަށް ވާތީ. އަޅުމެން ފެށި މަސައްކަތްތަކުގެ ތެރެއިން މިއަދުގެ މައުޟޫޢާ ގުޅޭ ގޮތުން ހަމަ ދަންނަވަން ޖެހޭނީ އަޅުމެން ވަރަށް ގިނަ މިހާރު މަޖިލީހުން ފާސްވެސް ކުރެވިއްޖެ އިނގޭތޯ. އަލަށް މިދެންނެވި އަޅުމެން ތައްޔާރު ކުރި މި އަޅުމެން ހަމަ މި ކަމާ ބެހޭ ހުރިހާ ސްޓޭކް ހޯލްޑަރސްއާ މަޝްވަރާ ކުރެވިގެން އޭގެ މައިގަނޑު ގޮތެއްގަ ހަމަ މި އިމިގްރޭޝަންގެ ވަރަށް ބޮޑު ދައުރެއް ދިޔަ. އަދި އިމިގްރޭޝަންގެ ބޭފުޅުންގެ ވަރަށް ހީވާގި މަސައްކަތްޕުޅުތަކެއް ހަމަ އެކްޝަން، މިދަން އެކްޝަން ނަންގަވަން ފެއްޓެވި ތާރީޚު ތި ވިދާޅުވަނީ. އިނގޭތޯ އެކްޝަން ނެންގެވުމުގެ ކުރިން އަޅުމެން ފެށީމޭ ހަމަ ވެރިކަމަށް ހަވާލުވެވަޑައިގެންނެވީއްސުރެ. އެއީ ނޮވެމްބަރ 17 ފަހުގަ އަޅުމެން މަސައްކަތް ފައްޓައިފި. އަދި ވަޒީރުގެ އިރުޝާދާ އެއްގޮތަށް އަޅުމެން ބައްދަލުކޮށްފިން ގާތްގަނޑަކަށް ޑިސެމްބަރު މަހުގެ ތެރޭގަ އަޅުން ހަނދާންވާ ގޮތުން. އެހެން މިހާރު އަހަރެއް ފުރެން މި އަންނަނީ އަޅުމެންނަށް އިމިގްރޭޝަނާ ބައްދަލުވިތާ. އަހަރެއް ފުރުމުގެ ކުރިން މިވަނީ އެހެން 5000އަކީ އަސްލު މަދު އަދަދެއް ނޫން. ވޭތުވެދިޔަ ސަރުކާރުތަކަށް މިހާ ގާތަކަށް ވެސް އެކަންކަން ކުރެވިފައެއް ނުވޭ. އެހެންވީމަ، އެގޮތަށް ބަލާނަމަ އަޅުގަނޑުމެން ފުރަތަމަ ޖެހޭނެ މީހެއްގެ ގައިގަ އަތްލާއިރު ނުވަތަ މީހެއްގެ މިނިވަންކަން ނިގުޅާގަންނައިރު ޤާނޫނީ ހަމަތަކުންތޯ އިންސާފުންތޯ އެކަން ކުރެވޭނީ ނޫންތޯ ކަށަވަރު ކުރަން. އަދި އެކަމަށްޓަކާ ހުރި ގޮންޖެހުމެއް ހުރިޔާ އެ ގޮންޖެހުންތައް ފިލުވާލަން ދައުލަތެއްގެ ހައިސިއްޔަތުން ކުރަން ޖެހެނީ ކޮން ކަމެއްތޯ؟ އެކަންކަން ކުރުމުގެ މަސައްކަތް އަޅުމެން ކުރީ. އެގޮތުން ޤާނޫނުތަކަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނެވި، ޤަވާއިދުތައް އިސްލާހު ކުރެވި، އަދި ހަދަން ޖެހޭ އިތުރު ޤަވާއިދުތައް ހެދި، އަދި އެންޓި ޓިޕް އޮފީހަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އިނގޭތޯ އަޅުމެން ވެރިކަމާ ހަވާލުވިއިރުގަ އޮތީ މި އަޅުގަނޑަށް ހީވަނީ ރައީސް މި 17 ނޮވެމްބަރުގަ މި ފާހަގަކުރެއްވި އެއް އަހަރު ފުރުމުގެ ހަފްލާގަވެސް ވިދާޅުވެފަ ވާނެ. މި އަޅުމެން މި އޭގަ ކޮންމެސް ވަރަކަށް ސުރުޚީ އެޅުއްވި މި ބިދޭސީ މަސައްކަތްތެރިންގެ މައްސަލައިގެ ވާހަކަ. އެހެން އެކަންކަން ހައްލުކުރެވުން، އެކަންކަމަކީ އެއީ އެމަނިކުފާނު ގެންނެވި ކާމިޔާބެއް. ހަގީގަތުގަ ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ދެމެހެއްޓުމަށް މި ރައީސެއްގެ ހައިސިއްޔަތުން ނުވަތަ ވެރިއެއްގެ ހައިސިއްޔަތުން ކުރައްވަން ޖެހޭ ވަރަށް މުހިއްމު މަސައްކަތްޕުޅެއް އެމަނިކުފާނު އިނިޝިއޭޓް ނަންގަވައިގެން އެ ފެއްޓެވީ. ފެއްޓެވީމަ ނަތީޖާއަކީ ކޮބައިތޯ؟ ނަތީޖާއަކީ އެ ބިދޭސީ މީހާއަށްވެސް ލިބެންޖެހޭ ރައްކާތެރިކަމާ، އޭނަ އިންސާނީ ވަގުފާރި ކުރުމުގެ ޝިކާރައަކަށް ވުމުންނާ، އޭނަ މިޔަށް އެނޫން ގޮތުން ވެސް މި ދަންނަވަނީ ވަޒީފާއަށް ދޭ ފަރާތަކީ ކާކުކަން ދެނެނުގަނެވެންޏާ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ އިންސާފު ހޯދައިދޭނީ އޭނަ ލައްވާ ނުހައްގުން މަސައްކަތް ކުރުވަންޏާ. ނުވަތަ އޭނާގެ ޖިސްމާނީ ނުވަތަ ނަފްސާނީ ގެއްލުންތަކެއް ލިބެންޏާ އަޅުގަނޑުމެން އެކަމުން ރައްކާތެރި ކުރާނީ ކިހިނެއްތޯ؟ އެހެންވެ އެކަހަލަ އެތައް އޭނަގެ ހައްގުތައް ވެސް ހިމެނޭ ގޮތަށް އެކަންކަން ރައްކާތެރި ކުރުމާއެކު ދިވެހި ރައްޔިތުންގެ ހައްގުތައް ކަށަވަރުކޮށްދެވޭ. އެމީހުންގެ ތެރޭ މެޑިކަލް ނެހެއްދެންޏާ، އެމީހުންގެ ތެރޭގަ ގާތްގާތް އަރާ ނުބާ ބަލިމަޑުކަމެއް ހުރި މީހަކު ގެނެސް ކިހިނެއްތޯ އެމީހަކު އުޅުނަސް އަޅުމެންނަށް ދެނެގަންނާނީ. އެމީހަކަށް ފަރުވާ ދޭނީ ކާކުކަން ނޭނގި. އެހެން މިކަހަލަ ބައިވަރު ދަތިތަކާ އެކުގަ އަޅުމެން ވެރިކަން ފެއްޓިގެން މި ފުރަތަމަވެސް ބެލި ހަމަޔާ އުސޫލު ތެރޭ މިކަންކަން ކުރިއަށް ގެންދެވޭނެ ގޮތަކީ ކޮބައިތޯ؟ އެހެން މިކަމަށް ހުރި ހުރިހާ ހުރަސްތަކެއް ނައްތާލައިފިން. އަދި މިހާރު އެމީހުންގެ ތެރެއިން މި ވަރަށް މަދު ކޭސްތަކެއް އަޅުމެން މި ދަނީ މިހާރު މައުލޫމާތު ކަލެކްޓް ކުރަމުން. އިރާދަކުރެއްވިޔާމު އަންނަ އަހަރަށް ނުވަތަ އެންމެ މަދުވެގެން މި ސަރުކާރަށް ތިން އަހަރު ވުމުގެ ކުރިން ބިދޭސީންގެ މައްސަލަ ހައްލު ކުރުމަކީ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ އަމާޒު ނުވަތަ އެމަނިކުފާނުގެ ވައުދުފުޅެއް. އެހެން އެކަންކަން ކުރެއްވުމަށްޓަކާ މިދެންނެވި އަޅުމެންނާ އެކުގަ މި އިމިގްރޭޝަނާ ޕޮލިހާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރެވޭ. އަޅުމެން ވާނެ މި މަސައްކަތްތަކަށް ފަހިވާނެ މިދެންނެވި ހަދަންޖެހޭ މިނިސްޓްރީގެ ސައިޑުން ހަދަންޖެހޭ ހުރިހާ ގާނޫނުތަކެއް، އަދި މިބޭފުޅުން ވެސް ވާނެ އަޅުމެންނަށް މިދެންނެވިހެން ގަވާއިދުތައް ހެއްދެވުމަށްފަހު އަޅުމެން ކޮމެންޓަށް ފޮނުވާފަ ޕޮލިސީ ލެވެލްގެ ގައިޑެންސް ހޯއްދެވުމަށްފަހު މިހާރު ގަވާއިދުތައް ވަނީ އެކަށައެޅިފަ. އެގޮތުން ހަމަ ބިދޭސީ މަސައްކަތްތެރިން އެމީހުން މަސައްކަތްކުރުމާ ބެހޭ ގަވާއިދެއް ވެސް އެބަވޭ. މި އަދި މި ފޮރިން ލޭބާއިން މިދެންނެވި މިހާރު ވަރަށް ގިނަ އަންނަ ޝަކުވާއިން ރައްޔިތުންގެ ތެރޭ މި އިންޑަސްޓްރީގެ ތިބޭ ބޭފުޅުންނަށް ދިމާވެދާނެ ދައްޗެއް އެބޭފުޅުންގެ ލޭބާ ފޯސް ގެނައުމުގަ މިސާލަކަށް ކޯޓާއަށް ހުށަހެޅުމުގަ މިކަންކަމުގަ ހުންނަ ދަތިތައް. އެކަންކަން ފިލުވުމަށްޓަކާވެސް އެބަދޭ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެން. ކުރިއަށް އޮތްތާގަ އެކްސްޕަޓް ސިސްޓަމް ރަނގަޅު ކުރެވިގެން ދާނެ. އެ ސިސްޓަމުން މި ކޯޓާއަށް އެދޭއިރު ފަސޭހަވެގެން ދާނެ. އަދި މި އެކަންކަން މޮނިޓާކޮށް ބެލެހެއްޓޭނެ ރަނގަޅު ނިޒާމެއް ޤާއިމް ކުރެވިގެން ދާނެ. އެހެން ކުރިއަށް އޮތްތާގަ އަޅުން ދަންނަވާނީ ބިދޭސީ މަސައްކަތްތެރިންގެ ސަބަބުން މި ދަންނަވަނީ އެމީހުންގެ ހައްގުތަކާ އަދި ދިވެހި ރައްޔިތުންގެ ހައްގުތައް ކަށަވަރު ކުރެވިގެން ދާނެ. އަދި އެމީހުން އައިސް ވަޒީފާ އަދާކުރުން އެކަންޏެއް ނޫން އިނގޭތޯ. އެމީހުން ވިޔަފާރި ކުރަން ފައްޓައިފިއްޔާ ދިވެހި ރައްޔިތުންނަށް ނުވަތަ ޤައުމަށް އިޤްތިޞާދަށް ވަރަށް ގިނަ ގެއްލުންތައް. އިކޮނޮމިކް މިނިސްޓްރީގެ ތަފާތު މި ތަފާސް ހިސާބުތަކާ އަދި އެމްއެމްއޭ މި އަދި މިދެންނެވި އަދި އަޅުމެންނަށް ޕޮލިހުންގެ އިންޓެލިޖެންސުން ވެސް މި މައުލޫމާތުތައް ދެއްވާ ގޮތުން ވެއްޖާމަ ރާއްޖޭގެ އިކޮނޮމީއަށް ވަންނަ ފައިސާގެ ވަރަށް ބޮޑު އަދަދެއް ބިދޭސީންގެ ފަރާތުން އެބަ ބޭރުވެގެންދޭ. މިކަން ބެލޭނެ ނުވަތަ އެމީހުން ބޭރުކުރާ އަދަދު މިހާރު އަޅުގަނޑަށް ވަރަށް ފަހުން އެނގެން ދިޔަ ކަސްޓަމްސް ސަރވިސުން އަދި އިމިގްރޭޝަންގެ މަސައްކަތުން އެބަ ހުއްޓުވާފަ އެބަހުރި ބަލާ ފާސްކޮށްލާއިރުގަ އެންމެ އިންޑިވިޖުއަލްއެއްގެ އަތުން 80,000 ޑޮލަރު ނުވަތަ ލައްކައެއް އެބަ ފެނޭ. އާދެ، އާދެ. ވަގަށް ބޭރުކުރަން އުޅޭތަން. މި ވަގަށް ބޭރުކުރަން ހަމައެކަނި މި މަސައްކަތް ކުރާތަން މި ތަހުގީގީ އިދާރާތަކަށް ނުވަތަ ކަމާބެހޭ މުއައްސަސާތަކަށް ފާހަގަކުރެވުނު އަދަދު މި ދަންނަވަނީ. މިސާލަކަށް ލީގަލީ އެބޭފުޅުންނަށް ފޮނުވޭނެ އަދަދުން ބެލި ކަމުގައިވެސް އިލީގަލް ފަރާތެއް ހުރެގެން ރާއްޖޭގަ ހުރެގެން ބޭރުކުރަންޏާ އެއީ ރާއްޖޭގެ އިޤްތިޞާދަށް ލިބޭ ގެއްލުމެއް. ރާއްޖޭގެ އޮތޯރިޓީސްތަކަށް ނޭނގޭ ބަޔަކު ތިބެގެން މަނީ ލޯންޑާ ކުރަން ހުޅުވާލެވޭ ދޮރެއް. މަނީ ލޯންޑާ ކުރުމުގެ ދޮރުވެސް އެބަ ހުޅުވާލެވޭ. އަދި ދިވެހި އިޤްތިޞާދުން ނޭނގި އިނގޭތޯ އަޅުމެން އިޤްތިޞާދު ތެރޭ ހުރި އެތައް ފައިސާއެއް ބޭރުވުމަށް ހުޅުވާލެވޭ ދޮރެއް. އެހެންވީމަ ހަގީގަތުގަ އަޅުމެން ކުރުކޮށް ދަންނަވާނަމަ އިޖްތިމާޢީ ގޮތުންނާ، އިޤްތިޞާދީ ގޮތުންނާ، އަދި އަޅުމެންގެ މި ޞިއްޙީ ދުޅަހެޔޮކަމަށާ، މި ހުރިހާ ކަމަކާ ގުޅި ލާމެހިފަ އަމަން އަމާންކަމާ ރައްކާތެރިކަމަށް ބެލިކަމުގައިވިޔަސް، ގުޅި ލާމެހިފަ ވާ ކަމެއް ހަގީގަތުގަ މި މައްސަލަޔަކީ. އެއީ އަޅުގަނޑުމެންގެ ތެރެއިން އަޅުގަނޑުމެންގެ މި އަމާން ކަމަށް ބަލާނަމަ، އަޅުގަނޑުމެންނަށް ކޮބައިތޯ އެ ގެރެންޓީއެއް މިއަދު އަޅުގަނޑުމެންނަށް އަންނޯން ޕާސަންއެއް އައިސް އަޅުގަނޑުމެން ތެރޭ މީހަކު މަރާލާ، ދިވެހި ރައްޔިތަކު މަރާލާފަ އޭނައަކީ ކާކުކަން ނޭނގިގެން އުޅެން ޖެހިއްޖިއްޔާމު. އެހެން ޤާނޫނު ހިންގުމުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް ތި ވިދާޅުވި ނުކްތާގަ. އެހެން އަޅުގަނޑު މި ދެންނެވި ވަރަށް ދިގުކޮށް ވާހަކަ ދެއްކިއްޖެ. އެކަމް ހަމަ އަޅުގަނޑު ދަންނަވާނީ މީ ހަމަ ވަރަށް މުހިއްމު ކަމެކޭ. ސަރުކާރުން އެހެންވީމަ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ އިސްނެންގެވުމާ އެކުގަ އަޅުމެންގެ ވަޒީރު ވަރަށް ބޮޑު ސަމާލުކަމެއް ދެއްވާ. އަދި އަޅުގަނޑު ހަމަ ފާހަގަކުރަން އިނގޭތޯ މީގަ ހަމަ މި ކޮންޓްރޯލާ ވެސް ވަރަށް ބޮޑަށް އިމިގްރޭޝަނުގެ ހަމަ މި ފަރާތްޕުޅުން އިމިގްރޭޝަނު މުޅި ޓީމު ވަރަށް ބޮޑަށް އެބޭފުޅުންގެ ފުލް ކޮމިޓްމަންޓް ދެއްވައިގެން މި މަސައްކަތްޕުޅު ހަމަ ކުރިނަށްވުރެ ވަރުގަދަޔަށް ކުރައްވަމުން އެބަ ގެންދަވާ. ދެން އަޅުމެންގެ ހަމަ މިނިސްޓްރީގެ ލޭބަރ ރިލޭޝަން ޑިޕާޓްމަންޓު އެބަ ކުރައްވާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް. އޭގެ ތެރެއިން މިދެންނެވި ރައްޔިތުން ހަމަ ބޭނުންފުޅުވާނެ މިކަން އެނގެން. އެކްސްޕަޓް ސިސްޓަމް މިއަށްވުރެ ހަރުދަނާ ކުރެވި، ރަނގަޅު ކުރެވި، އޭގެ ތެރެއިން އަދި ކުރަނގި އޮޕަރޭޝަން ނިމިގެން ދާއިރުގަ ރާއްޖޭ ކޮންމެ މީހެއްގެ ބަޔޯމެޓްރިކްސް ޑާޓާ ހުންނާނެ ކަލެކްޓް ކުރެވިފަ. އެހެންވީމަ ރާއްޖޭގެ ހުރި ކޮންމެ ބިދޭސީއެއްގަ. އޭގެ މާނައަކީ އަޅުމެންނަށް ކުރިން ދެނެގަނެވިފަ ނުވާ މީހާއަކީ ކާކުކަން ދެނެގަތުމުގެ މަސައްކަތެއް ސަރުކާރުން ކުރަމުން މިދަނީ. ކުރެވިގެން ދިޔާމަ އިރާދަފުޅު ކުރެއްވިއްޔާމު އޭގެ ފޮނި މީރުކަން ނުވަތަ އޭގެ ނަތީޖާ ފެނިގެންދާނެ. އެކަމަށްޓަކާ އެބަވެޔޭ މިސިން ޕާސަންއަށް އަލުން ކުރިން ނީދޭ އިނގޭތޯ އެ ސިސްޓަމެއް އެގޮތަކަށް. މިސިން ޕާސަން އެގޮތުގަ އެބަ ހަދާލާ ހަމަ މަގުމައްޗަށް ދޫކޮށްލާފަވެސް ހަމަ މިދެންނެވިހެން މިސިންއޭ ކިޔާފަ ކޮމްޕްލޭން ކޮށްލޭ. އެގޮތަށް ހަރުދަނާ ގޮތެއް ނެތި މި މީހުންނަށް އެގޮތަށް ކުރެވިފަ ހުރި ފަރާތްތައް މި ރެގިއުލަރައިޒް ކުރުމުގެ ފުރުސަތާ، ރާއްޖޭގެ މިއުޅެނީކީ ބިދޭސީންނަށް އަނިޔާވެރިވާކަށް ނޫން. ސަރުކާރުން މަސައްކަތް މި ކުރަނީ ސިސްޓަމް ތެރެއިން މުޅި މި ނިޒާމް ތެރެއަށް ވައްދާ، ރެގިއުލަރައިޒް ކުރެވެން ހުރި ބަޔަކު ވެއްޖެއްޔާ ރެގިއުލަރައިޒްކޮށް، ފޮނުވާލަން ޖެހޭ ބަޔަކު ވެއްޖިއްޔާމު އެމީހުން ފޮނުވާލުމުގެ މަސައްކަތް. އެކަން އެ މަސައްކަތް ކުރެވިގެން ދިޔާމަ، އިރާދަފުޅު ކުރެއްވިޔާމަ، ރާއްޖޭގަ ނުހުންނާނެ ގަވާއިދާ ޚިލާފަށް ހުންނަ ފަރާތްތަކެއް. އޭރުން ހަމަ ގައިމުވެސް މި ރާއްޖޭގެ މިދެންނެވި އަޅުގަނޑު ދެންމެ ދެއްކި ހުރިހާ މައްސަލައެއް ހައްލުވެގެން ދާނެ. އޭރުން ރާއްޖެއިން މި އިޤްތިޞާދަށާ ރާއްޖޭގެ މިދެންނެވި ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށް އެޅިގެންދާނެ ވަރަށް ބޮޑު ހަމަ ވަރަށް ހަރުދަނާ ފިޔަވަޅެއް. މިކަންކަން ކުރެއްވުމަށްޓަކާ މިދެންނެވިހެން ޤާނޫނީ އޮނިގަނޑު އެކުލަވާލުމުގެ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން ވާނީ ކޮށްފަ. މަޖިލީހުން ފާސްކުރެވިގެން ދާނެ. ދެން އަދި އިތުރަށްވެސް ހަދަން ޖެހޭ ބައެއް ޤާނޫނުތައް އެންޓި-ޓިޕް އޮފީހާ ގުޅިގެން މިދެންނެވި އެއީ އިންސާނީ ވަގުފާރި ކުރުން ހުއްޓުވުމަށްޓަކާ އެކަންކަން ކުރެވިފަ. އަދި އަޅުމެން ވާނެ މިދެންނެވިހެން ޖޫރިމަނާގެ އަދަދު ބޮޑުކޮށް އޭރު ނޫނިއްޔާ. މިހާރު ދަންނަވަންތޯ ބައެއް ފަހަރު ބައެއް ރައްޔިތުންނަށް އިނގޭތޯ ހީފުޅު ވެދާނެ ބައެއް ކަންކަމުގަ އެއީ ދައުލަތަށް ޓެކްސް ނެގުމުގެ ބޭނުމުގަ ނުވަތަ ދައުލަތުން ރައްޔިތުންނަށް ބުރައެއް ޖެއްސުމުގެ ބޭނުމުގަ ނޫން. ޤާނޫނަށް ބޯ ނުލަނބާ މި ތަންތަން އަޅުމެން ދިރާސާތައް ކުރިއިރުގަ މިސާލަކަށް ސިންގަޕޫރު ފަދަ ތަންތަނުގަ ތަންކޮޅެއް ހަރުކަށި އަދަބެއް ދިނީމަ، މިސާލަކަށް 750 ރުފިޔާއިން ޖުރުމަނާ ކުރާތީވެ ސައިކަލު ބަހައްޓާލަން އަޅުގަނޑު ބޭންކް އޮފް މޯލްޑިވްސްއަށް އެވަގުތު ދަނީ އެއަށްވުރެ ލައްކައިގެ ފައިދާއަކަށް ވަންޏާމު، އަޅުގަނޑު ހިތަކަށް ނާރާނެ އެތާގަ 750 ރުފިޔާގެ މި ސްޓިކާއެއް އަޅުގަނޑު ސައިކަލުގަ ޖަހާލުމަށް. ބޭންކު ދޮރުމަތީސް ބައިންދާ ވަންނަން ވީނުންތޯ؟ ނުވަތަ ހޮސްޕިޓަލުގެ ދޮރުމަތީގަ ބައިންދާލަން. އޭގެ ބަދަލުގަ އަޅުގަނޑު 7500 ރުފިޔާ ދޭން ޖެހެންޏާމު ހަމަ ގައިމުވެސް އަޅުގަނޑު ސައިކަލު ނުބަހައްޓާނެ، ހިނގާލާ ތަންކޮޅަކަށް ދާން ޖެހުނަސް އަޅުގަނޑު ބަލާނަން ޕާކިން ޒޯނެއްގަ ބަހައްޓާލާ ނޫނީ ނާންނަ. އެ މިސާލުގަ ދަންނަވާ ނަމަ އިނގޭތޯ މި މީހާ އިންސާނީ ވަގުފާރި ކުރުމަށް މިކަހަލަ އަމަލުތައް ހިންގާ މީހުން މަގުމައްޗަށް ދޫކޮށްލާ ފަރާތްތަކާ މެދުގަ އެމީހުން ނަގާ މަންފާއަށްވުރެ ބޮޑު އަދަދެއް ދައްކަން ޖެހޭ ފަދަ ބޮޑު ޖުރުމާނާއެއް ދައްކަން އެފަދަ ހާލަތަކަށް ޤާނޫނުތައް ބަދަލުކޮށްގެން ނޫނީ ޤާނޫނަކަށް ބޯ ނުލަނބާނެ ކަމަށް ފެންނާތީވެ ސަރުކާރުން ވާނެ ތަންކޮޅެއް ހަރުކަށި ފިޔަވަޅުތަކެއް އެކަހަލަ ކަންކަމަށް އަޅާފަ. އާދެ، ވަރަށް ވެސް މުހިންމު ވާހަކަތަކެއް އިނގޭތޯ ނައިބު ތި ފާހަގަކުރެއްވީ. އަޅުގަނޑު ހަމަ ޔަގީން ކުރަން އިނގޭތޯ ތިބޭފުޅުން ތި ހައްދަވާފައިވާ ގަވާއިދުތައް މަޖިލީހުން ތަންފީޒުވުމަށްފަހުގަ މިކަންކަމަށް އަދި އިތުރު ހެޔޮ ބަދަލުތަކެއް އަންނާނެކަން އިނގޭތޯ. އިމިގްރޭޝަންގެ ބޭފުޅުންނަށް އަޅުގަނޑު އިތުރު ސުވާލެއް ހަމަ އަނެއް އަމާޒު ކޮށްލާނަން. ތިބޭފުޅުން ތި ކުރައްވަމުން ގެންދާ މަސައްކަތްތަކަށް އާއްމުންގެ ވަރަށް ބޮޑު ތަރުހީބެއް ލިބިގެން ދިޔަތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުންގެ ކޮންޓްރޯލަރއިން ފެށިގެން އިނގޭތޯ ކުރިންވެސް ހަމަ ނައިބުވެސް ފާހަގަކުރެއްވި އެންޓަޔަރ ޓީމުން ވަރަށް ފުލީ ކޮމިޓްވެގެން މިކަމުގެ ތެރެއަށް ވަދެ ވަރަށް ގިނަގުނަ މަސައްކަތްތަކެއް މިހާ ހިސާބަށް އައިރު ކުރެވިފަ މި ވަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ކޮންމެސް ވަރަކަށް ތަފާސް ހިސާބުތައް ބަލާލާއިރު 96 ރަށަށް ހަމަ މި ޒިޔާރަތް ކުރެވި ދިހަހެއްހާ ބިދޭސީންގެ މައުލޫމާތު އެއްކުރެވި 2025 ގެ ނިޔަލަށް ކުރަން މި އެހެންނޫންތޯ މި އިނިޝިއޭޓިވް ނިންމުމަށްޓަކާ މަސައްކަތްތަކެއް އިމިގްރޭޝަނުން ވެސް ކުރެވެމުން އެބަދޭ. އެހެންނަމަވެސް އަޅުގަނޑުގެ ސުވާލަކީ ތިބޭފުޅުންނަށް މިހާރު ގާނޫނީ ގޮތުން ލިބިދީފަވާ އަނެއް މި ލުއިފަސޭހަތަކާ އެކުގަ އިނގޭތޯ މިހާރު ތިބޭފުޅުންގެ މައިގަނޑު މެންޑޭޓެއް ގޮތުގަ މި އޮންނަނީ ކޮބާތޯ؟ ތިބޭފުޅުންގެ މައިގަނޑު މެންޑޭޓަކީ މީގަ ބިދޭސީން ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީންގެ ކަންކަން ތިބޭފުޅުންނަށް މި ފޯލް ވަނީ ކިހާ ހިސާބަކުންތޯ؟ އަދި އެކަންތައްތައް ތިބޭފުޅުން ބަލަނީ ކޮން ގޮތަކަށްތޯ؟ އެކަންކަމަށް ތިބޭފުޅުންގެ ތެރޭގަ ހުރި ޕޮލިސީ ލެވެލްގަ ވިޔަސް ނޫނިޔާ ތިބޭފުޅުން ކުރަމުން ގެންދާ މަސައްކަތްތަކީ ކޮބާތޯ މިހާރު؟ އާދެ، އަޅުމެން ރާއްޖޭ ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީންގެ ކަންތައްތައް ހައްލުކުރުމަށް މި ފަށާން މި އުޅޭ ޕްރޮގްރާމަކީ، މި ސަރުކާރު ފެށުނު ތަނާ ގާތްގަނޑަކަށް އެއްމަސް ފަހުން އަޅުމެންނަށް އެބައޮތް ޓާސްކް ފޯސްއެއް އެކުލަވާލެވިފަ. މިނިސްޓްރީ އޮފް ހޯމްލޭންޑާ، މޯލްޑިވްސް އިމިގްރޭޝަން އަދި ޕޮލިސް ސަރވިސް އެކުލެވިގެން ޓާސްކް ފޯސްއެއް އެބައޮތް. މި ޓާސްކް ފޯސްގެ ދަށުން އަޅުމެން މި ބިދޭސީންގެ މައްސަލަތައް ހައްލު ކުރުމަށް ހަމަ ބޮޑެތި އޮޕަރޭޝަންތައް ހިންގަމުން މިދަނީ. ދެންމެ ފާހަގަކުރެއްވި ފަދައިން ރާއްޖެތެރޭ ރަށްރަށުގެ ވެސް އަޅުމެންގެ ޕްރޮގްރާމްތައް ފެށިގެން އެބަ ކުރިއަށްދޭ. ކުރަނގި ޕްރޮގްރާމަކީ އޭގެ ތެރެއިން އަޅުމެން ހަމަ ދެންމެ ފާހަގަކުރި ފަދައިން ހަމަ އެއީ ރަޖިސްޓްރޭޝަން ޕްރޮގްރާމް. އަޅުމެން ރާއްޖޭގަ ތިބި ބިދޭސީން ދެނެގަތުމަށް ހިންގާ ރަޖިސްޓްރޭޝަން ޕްރޮގްރާމެއް އެ ޕްރޮގްރާމަކީ. ދެން ހަމަ ރާއްޖޭގެ ހުރިހާ ރަށްތަކެއްގަ ވެސް މިހާރު ޕްރޮގްރާމް ފެށިގެން ކުރިއަށް އެބަދޭ. ދެން 10,000އަށްވުރެ ގިނަ މީހުން މިހާރު ރަޖިސްޓްރީ ވެފަވާއިރު، އަޅުމެން ނިންމާފަ ނުވަތަ އަޅުމެން މުޅި ރާއްޖެ އެއްކޮށް އޭތި ނިމޭނެ ކަމަށް، 2025ގެ ކުރިން ނިމިއްޖެ ކަމަށް، ނިމޭނެ ކަމަށް ބަލައިގެން އަޅުމެން ކުރާ މި މަސައްކަތް ނިމިގެން ދާއިރު އަޅުމެންނަށް އޭރުން އަޅުމެން މި ކުރާ މިހާރު މި ރެއިޑް ކުރުމާ ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީން ދެނެގަނެ އެ ތިބި ތަނެއް ހޯދާ، އެ މަސައްކަތަށް ވެސް ވަރަށް ބޮޑު ލުއިތަކެއް ލިބިގެން ދާނެ މި ކުރަނގި ޕްރޮގްރާމް ނިމުމާއެކުގަ. މިހާރު އަޅުމެން ގްރޭޓަ މާލެ އޭރިއާގަ މި ކުރާ މަސައްކަތަކީ މި މާލެ ސަރަހައްދުގަ ތިބި ބިދޭސީން، ގަވާއިދާ ޚިލާފަށް މި އުޅޭ ބިދޭސީން ހޯދާ އެ ފަރާތްތައް ފޮނުވާލުމުގެ މަސައްކަތް. ދެން މި ސަރުކާރު ފެށުމާ އެކުގަ އަޅުމެންނަށް މި ޕްރޮގްރާމް ހިންގަން އިތުރު ފަސޭހަތަކެއް ލިބިގެން މިދިޔައީ. ވެރިންގެ ލެވެލްގަ އަޅުމެންނަށް އޮންނަ އެއްބާރުލުމާ އަދި ހާއްސަކޮށް އަޅުމެންގެ ކޮންޓްރޯލަރ ޖެނެރަލް މިކަމަށް ބަހައްޓާ ގާތްކަމަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވާކަން މިވެސް އަޅުމެންނަށް މި މަސައްކަތަށް އިތުރު ފުރިހަމަކަމެއް ލިބިގެންދާ ކަމެއް. އަޅުމެން މީ ކުރިން ހިންގާ ޕްރޮގްރާމްތަކުގެ އިތުރަށް މިހާރު އަޅުމެން ތަންކޮޅެއް ބްރޯޑްކޮށް، މާސް ރެއިޑް ގޮތުގަ، މާސް އިންސްޕެކްޝަން ގޮތުގަ މި ހަރަކާތްތައް ހިންގާ ހަމަ ބަލްކުކޮށް މީހުން ނެގި މީހުންތަކުގެ މައުލޫމާތުތައް އަޅުމެންނަށް ޑާޓާ އެއް ކުރެވިގެން ކޮންމެ ފޮނުވާލަން ޖެހޭ ބަޔަކު ވެއްޖާ މިހާރު ފޮނުވާލަމުން ގޮސް މި 5000 އަދަދު ވެސް މި އޮތީ އަޅުމެންނަށް ހާމަ ކުރެވިފަ. އެހެންވީމަ އަޅުމެން މި މަސައްކަތުގަ މިހާރު ގްރޭޓަ މާލެ އޭރިއާގަ ކަވަރ ކުރަމުން ދިޔަ ކަމުގަ ވިޔަސް ހަމަ ރާއްޖެތެރޭގެ އެކި ރަށްރަށުގަ ހަމަ އަޅުމެންނަށް މިހާރު މި މަސައްކަތް ގޮތުން ފެށުމުގެ ގޮތުން ވެސް އަޅުމެން މިދިޔަ އޮކްޓޯބަރު މަހުގެ ފަހުކޮޅުގަ ގާފު ގުރައިދޫގަ އޮންނާނެ މި ރެއިޑެއް ބާއްވާފަ ހަމަ މުޅި ރަށް އެއްކޮށް ސާފުކޮށްފަ. ހަމަ ފުދޭވަރަކަށް ގިނަ ބިދޭސީން ގަވާއިދާ ޚިލާފަށް އުޅެނިކޮށް އަތުލައިގަނެވިފަ މިހާރު އަޅުމެންގެ ބެލުމުގެ ދަށަށް ގެނެސް އެއްބައި މީހުން މިހާރު ޑިޕޯޓް ވެސް ކުރެވިފަ ވާނެ. އެހެންވީމަ ކުރިއަށް އޮތްތާނގަ ވެސް އަޅުމެން ހަމަ އެ މަސައްކަތް ރާއްޖެ ތެރޭގަ ވެސް ހަމަ ކުރާ ގޮތަށް މިހާރު އަޅުމެން ޕްލޭން ކުރެވިފަ އެބަހުރި އެތައް ރަށްތަކެއް އޮޕަރޭޝަން ހިންގަން. އޭތި މިހާ ކުރިއަށް ތަންކޮޅެއް ލަސްކޮށް މިދާ ކަމަކީ ވެސް މި އޮޕަރޭޝަން ކުރަނގި މިހާރު ރާއްޖެ ތެރޭގަ ހިނގަމުން ދާތީ އެއީ ރަޖިސްޓްރޭޝަން ޕްރޮގްރާމަކަށް ވާތީ ދޭތި އެއްކޮށް ގެންދަން އުނދަގޫ ވާނެ ކަމަށް ބަލާފަ އަޅުމެން މި ވަކި ހާއްސަ ރަށްތަކެއް ނުވަތަ ކުރަނގި ނިމިފަ ހުރި ރަށްތަކުގަ އަޅުމެން މި އޮޕަރޭޝަންތައް ހިންގަމުން މި. ޝަރީފް، އަޅުގަނޑު ހަމަ މިތަނީ މި ދެންމެގަ ހަމަ މުޖްތަބާގެ ވާހަކަފުޅުން ވެސް ފާހަގަ ކުރައްވައިފި. އަނެއް މި ރެއިޑްތަކާ ދެއްތޯ މި ކަންތައްތައް ކުރަމުން ދާއިރުގަ އައިޑެންޓިފައި ކުރުމަށްފަހުގަ އެތަނަކަށް ގޮސް އެބަޔަކު ބަލާ އެކަމުގަ ގަވާއިދާ ހިލާފަށް އުޅޭ މީހުން އައިޑެންޓިފައި ކުރުމަށްފަހު ތިބޭފުޅުންގެ ބެލުމުގެ ދަށަށް ގެނެސް މިކަންކަން ކުރުމަކީ އަޅުގަނޑު ހިތުން ހަމަ ހުސް އެކަނި އިމިގްރޭޝަންގެ އަނެއް މި ބޭފުޅުންނަށް އެކަނި ކުރެވޭ ކަމަކަށް ނުވޭ ގާނޫނީ ގޮތުން ވާކަމުގަ. އެހެންވެއްޖާމަ ތިބޭފުޅުންނަށް ވަރަށް ގިނަ މުއައްސަސާތަކެއްގެ އެހީތެރިކަން އެކަންކަމުގަ ބޭނުންވޭ. ކިހިނެއްތޯ ތިބޭފުޅުންގެ މި އޮޕަރޭޝަން ހިންގުމުގަ ކޮންކޮން މުއައްސަސާތަކެއްގެ އެހީތެރިކަމެއްތޯ މި ލިބެނީ؟ އަދި ގާނޫނީ ގޮތުން މިހާރު ތިބޭފުޅުންނަށް ލިބިދީފައި ލުއިތަކުގެ ތެރެއިން މިކަން ކުރުމަށް ކިހާ ބޮޑު ފަސޭހަތަކެއް ވެގެން ދޭތޯ؟ އެންމެ ފުރަތަމަ އަޅުގަނޑު ފާހަގަކޮށްލާނީ މި ސަރުކާރު އައުމާ ގުޅިގެން އަނެއް އަޅުގަނޑުމެންގެ މިނިސްޓަރ އިޙްސާންގެ ވިސްނުމާ އެއްގޮތަށް ކޮންޓްރޯލާ ވެސް މަޝްވަރާ ކުރެވި ޓީމްތަކެއް އެކުލަވާލެވިގެން ދިޔަކަން. ފުރަތަމަ އަޅުގަނޑުމެން ހޯމްލޭންޑް، މޯލްޑިވްސް ޕޮލިސް ސަރވިސް، މޯލްޑިވްސް އިމިގްރޭޝަން ތިން ޓީމް އެކުލަވާލެވިގެން ކުރިއަށް ގެންދިޔަ އޮޕަރޭޝަންތައް އިނގޭތޯ. ދެން އަޅުގަނޑުމެންގެ އޮޕަރޭޝަންތައް ކުރިއަށް ދިޔައިރު އަޅުގަނޑުމެންނަށް ފާހަގަވީ ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީން އެކޮމޮޑޭޓް ވެގެން އަދި ގަވާއިދާ ހިލާފަށް ކައްކާ ކާބޯތަކެތި ތައްޔާރުކޮށް މި އަނެއް ޑެލިވަރކޮށް މި ހިދުމަތް ދޭތީ. އަޅުގަނޑުމެންގެ ފަރާތުން އެ ކަންތައްތައް ފާހަގަވީމަ، އަޅުގަނޑުމެން ކޮންޓްރޯލާ މިނިސްޓަރ ވިސްނުންފުޅު ގެންގުޅުއްވި މި ޓީމަށް އިތުރު ބަޔަކު އެކުލަވާލާނެ. އެގޮތުގެ މަތިން އަޅުގަނޑުމެންގެ ޓީމަށް ފަހުން އެކުލަވާލީ އެމްއީޑީއާ އެޗްޕީއޭ އިނގޭތޯ. އެއީ ހެލްތުގެ ކަންތައްތައް އެބަ ޖެހޭ ބަލަން. ވިޔަފާރި ގަވާއިދާ ހިލާފަށް ހިންގަންޏާމު އެމްއީޑީގެ ފަރާތުން އެބަ ޖެހޭ ވިޔަފާރިއާ އެއްގޮތަށްތޯ އެކަންތައް ކުރަނީ ބަލަން. އެހެންވީމަ ފަސް ޓީމެއް މިހާރު އަޅުގަނޑުމެންގެ ޓީމު ތެރޭގަ ފަސް ބައިވެރިން ހިމެނިގެން ޓީމެއް އެކުލަވާލެވިގެން އަޅުގަނޑުމެންގެ އޮޕަރޭޝަންތައް މިހާރު ކުރިއަށް. އެކަމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ހިނގައްޖެ، ލިބިގެން ހިނގައްޖެ. ހެލްތާ ގުޅޭ ކަންތައްތައް ހެލްތު މިނިސްޓްރީން ބައްލަވާނެ. އެ ވިޔަފާރީގެ ޑޮކިއުމަންޓެއް ނެތި ވިޔަފާރި ކުރާ ކަމަށް ވަންޏާމު އެބޭފުޅުން ބައްލަވާނެ. ޕޮލިސް ސަރވިސުން ޖިނާއީ ކުށެއްގެ ތެރެއިން ބަޔަކު އުޅޭ ކަމަށް ވަންޏާ އެބޭފުޅުން ބައްލަވާނެ. ގަވާއިދާ ހިލާފަށް ބަޔަކު އުޅޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ބައްލަވާނެ. އެހެންވީމަ މި ޓީމް މިގޮތަށް ބިލްޑް ވެގެން ދިޔައީމަ އަޅުގަނޑުމެންނަށް މި ފާހަގަ ވެގެން އަޅުގަނޑުމެންގެ އޮޕަރޭޝަންއަށް ފުރާނާލައިގެން ގެންނަން ޖެހޭ ފަރާތްތައް މިއޮތީ ފަސޭހަވެގެން ގޮއްސަ. ދެން އެބޭފުޅުން އެ ފަރާތްތަކާ މެދު ފިޔަވަޅު އަޅަން ބަލާއިރު، ޑޮކިއުމަންޓް ނެތީމަ އަސްލު ފުރުވާލުމުގަ ހުންނަ ދަތިކަން މި ހުންނަނީ. އެހެންވީމަ އައިޑެންޓިފައި ކުރުމަށްޓަކާވެސް ހަމަ އަޅުގަނޑުމެންގެ ޓީމުން މިހާރު މި މޯބައިލް އެޕްލިކޭޝަންތަކާ އެކްސްޕެޓް ސިސްޓަމާ ގުޅުވާލައިގެން މި ޑިވައިސްއެއް އެކުލަވާލެވީމަ އަޅުގަނޑުމެންގެ އޮޕަރޭޝަންތަކަށް ދާއިރު އަޅުގަނޑުމެން މޯބައިލުން މިހާރު އަޅުގަނޑުމެން ކަށަވަރު ކޮށްލަން އެބަ މި ކާކުތޯ. އަދި ހަމަ އަޅުގަނޑުމެންގެ ޓީމަށް އިންޕުޓް ދިނުމުގެ ގޮތުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ އިމިގްރޭޝަނާ ހަމަ ހޯމްލޭންޑް ޓީމް އެއްވެގެން މިހާރު ފޭޝަލް ރިކޮގްނައިޒް ވެލޭނެ އިންތިޒާމް ހަމަޖެހޭ. ކުރިއަށް އޮތްތާ އަޅުގަނޑުމެންގެ ޓީމްތަކަށް ވަރަށް ބޮޑަށް ފަސޭހަވެގެން ދާނެ. އަޅުގަނޑުމެން ކޮންމެ ހިސާބެއްގަ ހުރެފަވެސް އަޅުގަނޑުމެން ފޯނުން މީހާގެ މޫނާ ދިމާކޮށް ފޮޓޯއެއް ނަގާލީމަ އެއީ ކާކުކަން ކަށަވަރުވާ މިންވަރަށް އެކަން ކުރެވިގެން ދާނެ. އެއީ އަސްލު މަޤްޞަދަކީ، ކުރަނގީގެ މަޤްޞަދަކީ އެންމެން ރެޖިސްޓާ ކޮށްފަ ފިންގާ ނަގާ، ފޭޝަލް ނަގާ މި ހުރިހާ ކަމެއް ކުރުމުން. މިތާގަ ތިބި އެންމެން އެއީ ކޮން ބައެއްކަން ކަށަވަރު ކުރުމަށްޓަކާ އެކަން އެގޮތަށް އެ ކުރިއަށް ގެންދަނީ. އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ދުރާލާ ވިސްނާގެން ވަރަށް ވަށާ ޖެހޭ ގޮތެއްގަ ތިބޭފުޅުންގެ ތި އޮޕަރޭޝަން ކުރިއަށް މި ދަނީ. އެހެންނޫންތޯ؟ ދެން ދެންމެ ޝަރީފްގެ ވާހަކައިން ފާހަގަ ކުރެވުނުގަ އަދި ހުރި ތިން ބޭފުޅުންގެ ވާހަކައިން އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު އެއްކަމަކީ، ކާކުކަން ނޭނގެ. އެހެންނޫންތޯ؟ މި އައިޑެންޓިޓީއެއް ނެތް ފަރާތެއް ހުންނާތީ އެ އައިޑެންޓިޓީ ހޯދުމުގަ ތިބޭފުޅުން ހަމައެކަނި މި ބޭނުން ހިފަން މި ޖެހެނީކީ ރާއްޖޭގެ އެތެރޭގަ ހުރި ވުޒާރާތަކެއް ނޫން. ރާއްޖޭން ބޭރުގެ މި ހުންނަ އަޅުމެންގެ އެމްބަސީތަކާ އަދި އެހެނިހެން ވެސް ފޮރިން ޑެލިގޭޓް މި އޯގަނައިޒޭޝަންސްތަކުގެ އެހީތެރިކަން ވެސް ތިބޭފުޅުން ބޭނުން ވާނެ. އެހެންވެއްޖެ ކަމުގަ ވަނީ އަޅުގަނޑު ހިތަށް އަރަނީ، އަނެއް މިކަހަލަގެ ކަމެއްގެ ސަބަބުން މި މައްސަލަ މި ދެންނެވިހެން ގަވާއިދާ ހިލާފަށް މިއުޅޭ ބިދޭސީންގެ މި މައްސަލައިގެ ސަބަބުން ތިބޭފުޅުން ތި ނަންގަވާ އެކްޝަންސްތަކުން އެއްވެސް ވަރަކަށް ދޭދޭ ގައުމުތަކުގެ މި އޮންނަ ދޭދޭ ގުޅުމަށް އޭގެ އެއްވެސް އަސަރުތަކެއް ކުރާނެ ކަމަށް ތިބޭފުޅުންނަށް ބެލެވޭތޯ ނޫނީ އެކަން ކަމަށް ތިބޭފުޅުން ތައްޔާރުވެ ދުރާލާ، ކޮން ގޮތަކަށްތޯ ތިބޭފުޅުން އެކަންކަން ކުރިއަށް ތި ގެންދަވަނީ ޕޮލިސީ ލެވެލްގަ؟ އަޅުގަނޑު އިނގޭތޯ މީގަ އަޅުގަނޑު ހަމަ ފުރަތަމަ ދަންނަވާނެ ރާއްޖޭގެ ބިދޭސީންގެ ތެރެއިން އެންމެ ގިނަ ބަޔަކު މި އެންމެ ގިނަ މަސައްކަތްތެރި މިތިބީ ބަނގްލަދޭޝް. އިނގޭތޯ ބަނގްލަދޭޝްގެ ޑިޕްލޮމެޓިކް މިޝަންތަކާ ބަރާބަރަށް ހަމަ މަޝްވަރާ ކުރެވިގެން މި ހުރިހާ ކަންކަމެއް ގެންދެވިފަ އޮތީ. އެހެންމަ ވަރަށް ސްމޫތުކޮށް ދަނީ. އެބޭފުޅުން މި ދަންނަވަނީ މިސާލަކަށް ޕާސްޕޯޓް އިޝޫ ކުރަން ޖެހޭ ހާލަތްތަކު ވެސް ވަރަށް އަވަސްކަމާއެކު އެކަންކަން ކޮށްލަ ދެއްވާ. އެހެންމަ އެއީ އަދި އެބޭފުޅެއްގެ އައިޑެންޓިޓީ ހޯދުން ކަމުގައި ވިޔަސް. އެހެންމަ މީ އަސްލުގަ ދެ ގައުމު، އެ ގައުމުތަކާ އޮންނަ އިންޑިއާ، ބަނގްލަދޭޝް ފަދަ ރާއްޖޭގެ މަސައްކަތްތެރިންނަކީ ގިނަ ސާކުގެ ގައުމުތަކުގެ މަސައްކަތްތެރިން. އެއީ ނޭޕާލް، ބަނގްލަދޭޝް، ދެން ވަރަށް މަދުވާނެ ފިލިޕީންސް ކަހަލަ އެހެން ސަރަހައްދުތަކުން އަންނަ ބޭފުޅުން އިނގޭތޯ މަސައްކަތް ކުރުމަށްޓަކާ. ނުވަތަ މި ޕްރޮފެޝަނަލް، އެބޭފުޅެއްގެ ޕްރޮފެޝަންގެ ގޮތުން އެހެން ގައުމުތަކަށް. އެހެންމަ މި ކައިރި ގައުމުތައް ގިނައީ. އަވަށްޓެރި ގައުމުތައް ގިނައީމަ އަޅުގަނޑުމެންނާ ވަރަށް ރަނގަޅު ގުޅުމެއް އޮންނަ ގައުމުތައް ކަމަށް ވާތީ، އެ ގައުމުތަކުން އެއްބާރުލުން ބަރާބަރަށް ލިބޭ ކަމަށް ވެސް ފާހަގަކުރަން. އިނގޭތޯ؟ އެކަހަލަ އެއްވެސް ހުރަހެއް ނެތް. އަޅުގަނޑުމެންނާ އެ ގައުމުތަކާ ދޭދޭ ގައުމުތަކާ އޮންނަ ގުޅުމަކަށް ހުރަހެއް ނާންނާނެ. އެ ސަރުކާރުތަކުން ވެސް ކަށަވަރު ކުރަން ބޭނުންވާ ކަމެއް އިނގޭތޯ؟ މިސާލަކަށް އެއިން ބޭފުޅެއްގެ، އެ ބައެއްގެ ރައްޔިތަކު މިތާގަ ހާދިސާއެއްގަ ނިޔާވި. އިނގޭތޯ؟ އެކަހަލަ ކަމެއް ދިމާވާ ހާލަތުގަ ކާކުކަން ދެނެނުގަނެވެންޏާ އެބައެއްގެ އާއިލާއިން އެބަ ޝަކުވާ ކުރޭ ނޫންތޯ ގެއްލުނީ ކޮން ތާކަށް މި އެއީ ކާކުކަން އަޅުމެންނަށް ދެނެނުގަނެވެންޏާ. މި އަޅުގަނޑު ފައްޓަމުން ފާހަގަކުރިން ކަން އަލިފާނުގެ ހާދިސާއެއް. އެހެން އާދެ. އެގޮތަށް ނިޔާވާ ބިދޭސީން ތިބޭ ފެސިލިޓީ މިސާލަކަށް އެނދިއިރުގެ އެތަނުގަ ނެތް އަޅުމެންނަށް އެނގޭ ބައެއް ނޫން. އޭނަ ދަންނަ މީހުންނަސް އޭނައަށް އެނގެނީ އޭނަ ކިޔާ ކޮންމެސް ނިކްނޭމްއެއް. އެހެން. މިސާލަކަށް އޭނަ ރާޖޫ ކިޔަންޏާ ރާޖޫ ނުވަތަ މި ކޮންމެސް މިޔާއެއް ކިޔަންޏާ މިޔާއެކޭ ބުނަންޏާ ކިހިނެއް ހެއްޔޭ އެވަރުން އެކަނި ދެނެގަންނާނީ؟ އެއީ ވެދާނެ އޭނަގެ، މިސާލަކަށް އޭނަގެ ގައުމުގަ އޭނަގެ މައިންބަފައިން ނުވަތަ އޭނަގެ އާއިލާ މީހުން އޭނަ ނިސްބަތްކުރާ ނަން ނޫން ކަމަށް. އެހެން، އާދެ. އެހެންވަންޏާމު އޭނައަކީ ކާކުކަން ކިހިނެއްތޯ ދެނެގަންނާނެ؟ ދެނެ ނުގަނެވޭނެ. އެފަދަ ހާލަތެއްގަ ވެއްޖެ. އެހެން އެއީ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ބޭރުގެ ޑިޕްލޮމެޓުންގެ ވެސް. އެހެން އެބޭފުޅުންގެ އެއްބާރުލެއްވުން ބަރާބަރަށް ލިބޭ. އެހެން އަޅުމެން މިހާރު މި ފޯކަސް ކުރެވިފަ ވަނީ އެ ވިދާޅުވި ގޮތަށް ފޭޝަލް ރެކޮގްނިޝަނުން ވެސް މި ބޭފުޅުންނަށް އޭރު މާގިނަ މަސައްކަތްތަކެއް ނުކޮށް، އެ އެޕް މެދުވެރިކުރައްވާ ހަމައެކަނި ފޮޓޯއެއް ނަންގަވާ ލެއްވުމުން، އެއީ ކާކުކަން ދެނެގަނެވޭހާވެސް ފަސޭހަކަމާ އެއްކޮށް، މި އަދި އަޅުން ފާހަގަކޮށްލަން އިނގޭތޯ މިކަންކަން ކުރެވިގެން ދާނެ ގޮތަށް އެބަ ވޭ އަޅުމެން މިނިސްޓްރީގެ އެއް ގުނަވަން އިނގޭތޯ ޓެކްނޮލޮޖީ. އެހެން، އާދެ، އާދެ. އެހެންވެ، އެންސީއައިޓީއާ ގުޅިގެން އެބަ ފަރުމާ ކުރެވޭ ދިވެހި ރައްޔިތުންނަށް ވެސް އެއީ ސަބަބަކީ ޑިޖިޓަލައިޒޭޝަނާ ބެހޭ ޤާނޫނެއް، ސައިބަ ސެކިއުރިޓީ ޤާނޫނެއްގެ މަސައްކަތް، އަދި ޑޭޓާ ޕްރޮޓެކްޝަން ޤާނޫނުގެ، މި ޑޭޓާ ޕްރޮޓެކްޝަން ޤާނޫނުގެ ދަށުން ހެދުނީމަ ހަމަ ދޭސީންނާ ބިދޭސީންގެ ހައްގުތައް ވެސް ރައްކާތެރި ކުރެވޭނެ. އިނގޭތޯ ރާއްޖޭގަ ކަލެކްޓް ކުރާ، ރާއްޖޭގަ މަސައްކަތް ކުރާ މަސައްކަތްތެރީންގެ މި އެފަދަ މި ޑޭޓާއަކީ އެއީ ކޮންމެ ކޮންމެ މީހަކަށް އޭތި ބޭނުންކޮށްގެން ނަހަމަ ގޮތުގަ ބޭނުން ކުރެވިދާނެ ފަދަ އެއްޗަކަށް ނުވާނެ ގޮތަކަށް އެފަދަ، މިސާލަކަށް މި އިމިގްރޭޝަންއަކީ އޭގެ ބެލެނިވެރި ފަރާތް. އެހެންވެއްޖެ ރާއްޖޭގެ ބޯޑާ ހުރަސްކުރާ ފަރާތެއް ވެއްޖެ ބޯޑާ ހުރަސްކޮށްފުމަށް ފަހު އޭނަ ރާއްޖޭގެ ބޯޑަރު ތެރޭ ހުރި ގަވާއިދުތޯ ނޫންތޯ ބެއްލެވުމުގެ އިޚްތިޞާޞް ނުވަތަ އެ ބާރުވެރިކަން ޤާނޫނުތަކުން މަތިކޮށްފާނެ އިމިގްރޭޝަނަށް. އާދެ. އިމިގްރޭޝަނަށް އެކަން ކުރެއްވޭނެ މަގު ފަހިކޮށްދިނީމަ ދެއްތޯ ސަރުކާރަކުން. އެހެން އަޅުމެން ޕޮލިސީ ލެވެލްގެ ސަރުކާރަކުން މި ޖެހެނީ އެފަދަ މުއައްސަސާތައް ބާރުވެރިކުރުވާ، އެ މުއައްސަސާތަކަށް މި ޕްރޮވައިޑް ކޮށްލަދޭން ޖެހޭ، އެ ފެސިލިޓޭޓް ކޮށްދޭން ޖެހޭ ކަންތައްތަކާ، ޕްރޮވައިޑް ކޮށްލަދޭން ޖެހޭ އެހީތެރިކަމާ މި ހުރިހާ ކަމެއް ކޮށްދިނުން. އެކަން ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުން ވަރަށް ހަލުއިކަމާއެކު ކުރައްވަމުން ގެންދަވަނީ. އެހެންވެ އަޅުގަނޑުމެން އަސްލުގަ މި މައްސަލާގަ ފުރަތަމަ މި ޕްރެސް ކޮންފަރެންސެއްގަ އަޅުމެންގެ އޮނަރަބަލް މިނިސްޓަރ، އޮނަރަބަލް އަލީ އިޙްސާން ފާހަގަކުރެއްވި ގާތްގަނޑަކަށް އެންމެ ލަސްވެގެން 3 އަހަރެއް އިނގޭތޯ. އެކަން އަމާޒު ހިފާފަ މިހާރުވެސް އިމިގްރޭޝަނުން އެ ތިއްބެވީ 2025 ވަނަ އަހަރު ނިމުމުގެ ކުރިން މި ހުރިހާ ކަމެއް ހައްލު ކުރެވޭތޯ. އެ މިނިސްޓްރީގެ ފަރާތުން އަޅުގަނޑު ހަމަ މި ދަންނަވާނެ އިނގޭތޯ، މިނިސްޓްރީގެ ފަރާތުން ހުރިހާ އެއްބާރުލުމެއް ދޭއިރުގަ އަޅުގަނޑު ހަމަ ކުރިންވެސް ފާހަގަކުރި ފަދައިން، މި މުޅި ޓީމު، މުޅި ހޯމް ޓީމުގެ އެކި އެކި ގުނަވަންތައް އަޅުގަނޑަށް މީގަ އިތުރު ކަމަކަށް ފާހަގަކޮށްލާނެ އިނގޭތޯ. މީ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ މި ސީދާ މުޅި ކޮންސެޕްޓެއް އިނގޭތޯ. މިގޮތަށް މި މިނިސްޓްރީގެ ދަށަށް ވަކިވަކި ބައެއް އެންޓިޓީސްތައް ގެނައުން އިނގޭތޯ. އެއީ ސިންގަޕޯ ފަދަ ވަރަށް މަދު ގައުމެއްގަ މިގޮތަށް އޮންނާނީ. މިސާލަކަށް ޕޮލިހުންނާ، އިމިގްރޭޝަނާ، ކަސްޓަމްސްއާ، މި ހުރިހާ ތަނެއް މިއޮތީ އެއް ވުޒާރާގެ ދަށުގަ އެއް ވަޒީރެއް ކޮމާންޑް ދެއްވަން މި އިންނަވަނީ. އެހެންވީމަ މިނިސްޓަރ އަލީ އިޙްސާނަށް ވަރަށް ބޮޑަށް ފަސޭހަފުޅު އެބަ ވޭ މި މަސައްކަތްތައް ކުރައްވަން. މިކަންކަން އެހެން މިގޮތަށް ކުރެއްވީ ފުރަތަމަ ޕޮލިސީ މޭކާއަކީ ކާކުތޯ؟ ރައީސް ޑޮކްޓަރ މުއިއްޒު. އެމަނިކުފާނުގެ ދުރު ވިސްނުންފުޅާ އެއްގޮތަށް އެމަނިކުފާނު މިކަން ފުރަތަމަ ތައާރަފް ކުރެއްވިޔަސް މިނިސްޓްރީއަށް ނަން ދެއްވީމުގަވެސް ކުރިން ކިޔާނީ ހޯމް މިނިސްޓްރީ ނޫންތޯ؟ ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ މި ކަނޑައަޅުއްވާފަ އެގޮތަށް މި މިނިސްޓްރީއަކީ ވަރަށް ފުޅާ. މިހާރު އަޅުމެން ދަށުގަ އިނގޭތޯ މި ފޮރިން ލޭބަ މި ޑިޕާޓްމަންޓް މި ދެން މި ރާއްޖޭގެ ބުނާ ލޭބަ ރިލޭޝަން އޮތޯރިޓީ މި ކިޔަނީ. އެހެންވީމަ ލޭބަ ރިލޭޝަން އޮތޯރިޓީ އޮތިއްޔާމު ފޮރިން ލޭބަގެ މައްސަލަތައް އަޅުމެން އެބަ ބަލާލެވޭ މިނިސްޓްރީގެ ދަށުން އެކަންކަން ހިނގާތީ. މި އިމިގްރޭޝަންގެ ކަންތައްތަކާ ވެއްޖިޔާމަ، އިމިގްރޭޝަންގެ ކޮންޓްރޯލާއަކީ އެއީ އަޅުމެން މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ ލެވެލްގެ ބޭފުޅެއް. އެހެންވީމަ މިނިސްޓަރ ސީދާ އޭގެ އެންމެ އިސް ބޭފުޅަކަށް މި އިންނަވާނެ. އެހެންވީމަ މިނިސްޓަރ ސީދާ އިމިގްރޭޝަނާ މަޝްވަރާ ކުރައްވަން ކަންތައްތައް ހައްލު ކުރެވޭ. ވަރަށް ފަސޭހަވާނެ. ޕޮލިހުންގެ އެހީތެރިކަން ބޭނުންވާ ހާލަތުގަ ޕޮލިހުންނަށް ޚުދު އަޅުމެންގެ މިނިސްޓަރ އެބަ އަމުރު ކުރެއްވުމުގެ ބާރު ޤާނޫނުން އެބަ ލިބިދެވޭ. އެހެންވެ އެކަން އެބަ ކުރެވޭ. ކަސްޓަމްސްއަށް އެބަ އެންގެވޭ އަންގަވަން ޖެހޭ. އެހެންވީމަ ބިދޭސީން އަދި ޓޫރިސްޓް ވިސާގަ އަންނަ ފަރާތްތައް ވެސް މިސާލަކަށް އަންނަ އިރުގަ އެތެރެވާނީ އިމިގްރޭޝަނުން. އެކަމަކު އެމީހުން މި މުޅި އޮޕަރޭޝަން އިނގޭތޯ މި ރާއްޖޭގެ މިދަންނަވަނީ މުޅި މިވެނި ދާއިރާއެއް ނޫނޭ، ރާއްޖެ މީހުން އެތެރެވެ ބޭރުވުމުގަ ކުރިން އެއްވެސް ވަރަކަށް ބަލާލުމެއް ނެތި، އަޅާލުމެއް ނެތި ހުރި ދާއިރާތައް. މިސާލަކަށް ޓޫރިސްޓް ވިސާގަ އައިސް އެބަ ވިޔަފާރި ކުރޭ ރާއްޖޭގަ. ކޮން ގައުމެއްގަތޯ އެގޮތަށް އެކަން، ހަމަ ތަހުޒީބު މުޖުތަމަޢުތަކުގަ އަމަލުކުރާ ގޮތޭ ކިޔާފަ ވަރަށް މޮޅެތި ވާހަކަތައް ބަޔަކަށް ދައްކާތަން އަޅުގަނޑުމެންނަށް އަޑު އިވެނީ. އަޅުގަނޑު ދުށިން. ދެން ސިޔާސީ ވާހަކަ، މި ދެބޭފުޅުންނަކީ ސިޔާސީ ބޭފުޅުން ނުވިސް، އަޅުގަނޑު ހަމަ ސިޔާސީ ވާހަކައެއް ދަންނަވާލާނަން. އަޅުގަނޑު ދުށިން ވޭތުވެދިޔަ ސަރުކާރުގަ ފުޓުބޯޅަ ދަނޑު ފުރާލައިފި. ކުޅިވަރު ބަލާ މީހުންނެއް ނޫނޭ އިނގޭތޯ، ބިދޭސީ މަސައްކަތްތެރިން ގެންގޮއްސަ. އާޚިރު ނަތީޖާއަކީ ކޮބައިތޯ؟ ނިމިގެން ދިޔައިރުގަ 5 އަހަރުގެ ދައުރެއް ނިމިގެން ދިޔައިރު އަޅުގަނޑުމެންނަކަށް ނަތީޖާއެއް ނުފެނުނު. މި ދެންނެވިހެން އަޅުގަނޑުމެން އައިސް ބެލިއިރުގަ ނެތް ބަޔޯމެޓްރިކްސް ޑާޓާ ވެސް، ފޭޝަލް ރެކޮގްނިޝަން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އަލުން ބަލުން މި ޖެހެނީ ހަމަ ސިސްޓަމް ތެރެއަށް ލައިގެން ކަލެކްޓް ކޮށްގެން ކާކުކަން ދެނެގަނެގެން ދެން އެމީހުން ސިސްޓަމް ތެރެއަށް ވެއްދޭ ބަޔަކު ވައްދާ ނުވެއްދޭނެ ބަޔަކު ފޮނުވާލުން ނޫން ގޮތެއް ނެތް. އެހެންވީމަ އުސްތާޒް ތި ފާހަގަކުރި ސިސްޓަމާ ބެހޭގޮތުން އިނގޭތޯ މިހާރު ސިސްޓަމްތަކެއް އެކުލަވާލައިފި އިމިގްރޭޝަންގެ ފަރާތުން ވެސް ޕޯޓަލްއެއް މިހާރު އެބަ އިނދޭ ތިބޭފުޅުންނަށް އެ މައްސަލަތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ އާއްމު ރައްޔިތުންގެ ފަރާތުން ވެސް މިސާލަކަށް މިކަހަލަ ގަވާއިދާ ހިލާފަށް އުޅޭ ބަޔަކު އުޅޭ ކަމަށް ޝައްކު ކުރެވެންޏާ ނުވަތަ އެކަހަލަ މައުލޫމާތު އެއްކަމުގަ ވަންޏާ ތިބޭފުޅުން މިހާރު ޕްލެޓްފޯމެއް އެކުލަވާލާފަ މި އެބަ އަނެއް މި އެ މައްސަލަތައް ހުށަހެޅޭނެ ގޮތެއް އެހެންނޫންތޯ؟ ކިހާ އަދަދަކަށް ތިބޭފުޅުންނަށް އެ މައްސަލަތައް މިހާރު އާދޭތޯ؟ އާއްމުންގެ ފަރާތުން ކިހާވަރެއްގެ އެއްބާރުލުމެއް ތިބޭފުޅުންނަށް ލިބިގެން ދޭތޯ؟ ވިޔަފާރިތަކުން ކިހާވަރަކަށް ތިބޭފުޅުންނަށް މިކަންކަމުގަ އަނެއް އެބަ އެއްބާރުލުން ދެއްވާތޯ؟ އަދި ހަމައެއާ އެކުއެކީގަ އެއް ސުވާލެއް އިތުރުކޮށްލާނަން އަޅުގަނޑު، ގަވާއިދުން އުޅޭ ފަރާތްތަކަށް އިނގޭތޯ މިކަންކަން މިހެން ހުރުމުގެ ސަބަބުން ގަވާއިދުން އުޅޭ ފަރާތްތަކަށް ކިހާވަރެއްގެ ހުރަސްތަކެއް މިކަމުގަ އެބަހުރިތޯ ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭ ގޮތުން؟ އާއްމު ރައްޔިތުންގެ ފަރާތުން މި ގަވާއިދާ ޚިލާފަށް އުޅޭ ބިދޭސީންގެ މައްސަލަތައް ރިޕޯޓް ކުރުމަށްޓަކާ އިމިގްރޭޝަނުން ދާދި ފަހުން މިދިޔަ ޖުލައި މަސް ތެރޭގަ އޮންނާނެ އިމިގްރޭޝަން ވޮޗްގެ ނަމުގަ ޕްލެޓްފޯމެއް ތައްޔާރު ކުރެވިފަ. އެ ޕްލެޓްފޯމް މެދުވެރިކޮށް އަޅުމެންނަށް ހަމަ ވަރަށް ގިނަ ޝަކުވާތައް އެބަ ލިބެމުންދޭ. ދެން ހަމަ އެ ކޭޓާ ވެސް ކުރަމުން އަޅުމެން މިދަނީ. ގިނަ ރޭޑްތައް އަޅުމެން ރޭވުމުގަ މި ޕޯޓަލަށް ލިބިފަ ހުންނަ މައުލޫމާތުތަކަށް ބަލާ، އޭގެން ރޭޑް ކުރެވެން ހުރި ތަންތަން ބަލާ ޗެކް ކޮށްފަ އަޅުމެން މި މީހުންތައް މި ނެގެނީ. އެހެންވީމަ އޭގެ އިތުރަށް ވެސް ހަމަ އާއްމު ރައްޔިތުންގެ ފަރާތުން އަދި މި ޕްލެޓްފޯމް ނޫން އެހެން ވަސީލަތްތައް ބޭނުންކޮށްގެން ވެސް އަޅުމެންނަށް ހަމަ ގިނަ މައުލޫމާތުތަކެއް ފޯރުކޮށްދެމުންދޭ މީޑިއާގެ އިތުރު ވަސީލަތްތައް ވެސް. އެހެންވީމަ ރައްޔިތުންގެ ފަރާތުން މިކަމަށް ހަމަ ވަރަށް ބޮޑެތި އެއްބާރުލުން އަޅުމެންނަށް ލިބިގެންދޭ. ދެން މި ޕޯޓަލް ލިބުމާއެކީގަ އަޅުމެންނަށް ލިބުނު އެއް ފަސޭހައަކީ މީހުންނަށް އަނެއް އާއްމު ރައްޔިތުންނަށް ވެސް މައްސަލައެއް ނެތި ކާކުކަން ބުނެ ނުދީ ވެސް މި ޝަކުވާތައް ހުށައެޅިގެން ދާކަން. ބައެއް ފަހަރު މީހުން ޖެހިލުންވޭ، ބައެއް މީހުންގެ މި ޝަކުވާތައް ހުށަހަޅާއިރު އެއީ ކާކުކަން އެނގޭތީ ޝަކުވާ ހުށަނޭޅި މި އޮންނަނީ. އެހެނަސް އަޅުމެންނަށް މި ވޮޗް މެދުވެރިކޮށް މި ހުށަހެޅޭ އެއްޗަކީ މީހާ ބޭނުން ވެއްޖެ ނަމަ، މީހާގެ މައުލޫމާތުތައް މި ދެވެނީ ހުށަހަޅާ ފަރާތުން. އެހެންވީމަ އެކަމުން އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑު ލުއިތަކެއް ލިބިގެން ގޮއްސި މި މަސައްކަތަށް. އާދެ. ދެން އަނެއްކަމަކީ، މި ބޮޑެތި ޖިނާއީ ކުށްތަކަށް އަރައިގަނެފަ ވާ ބައެއް ބިދޭސީންގެ ވާހަކަ އަޅުމެންނަށް ހަމަ ނޫސްތަކުން ވެސް ހަމަ ފެނިގެން ފާހަގަކުރެވެން ގޮއްސަ އެބަހުރި. ތިބޭފުޅުންނަށް އަނެއް ހަމަ ޔަގީނުން ވެސް އިމިގްރޭޝަނުން ވަރަށް ގާތުން ބަލަމުންދާ ކަންތައްތައް މި ރާއްޖެ ބޭރުގެ ރައްޔިތެއްގެ ފަރާތުން ރާއްޖޭގެ ގާނޫނު އަސާސީއާ ހިލާފު ކަންތައްތަކެއް ކުރާ ކަމަށް ވަނީ ނަމަ، އަވަސް ފިޔަވަޅުތަކެއް އަޅާ އެމީހަކު މިސާލަކަށް ކުރަންޖެހޭ ކަންތައްތަކެއް ކުރުން. އިނގޭތޯ؟ އަނެއް ތިބޭފުޅުންގެ އަނެއް މެންޑޭޓްގެ ތެރެއިން މިގޮތަށް މިހާރު ތި ޖިނާއީ ކުށްތަކަށް އަރައިގަތުމާ މިކަންކަމުގަ އަނެއް ބިދޭސީން އިންވޯލްވާ މިންވަރު ތިބޭފުޅުންނަށް މައުލޫމާތުތަކުން ތަފާސް ހިސާބުތަކުން ކިހިނެއްތޯ އެ ހުރީ؟ އަދި ތިބޭފުޅުން މިހާރު އެކަންކަން އެކަހަލަ ކަމެއް މެދުވެރިވެއްޖެ ނަމަ، ކޮބާތޯ ތިބޭފުޅުންގެ ފަރާތުން މިހާރު ކުރައްވަމުން ގެންދާ ކަންތައްތަކެއް ހައްލު ކުރުމަށްޓަކައި؟ ޖިނާއީ ކުށެއްގަ މީހަކު ކުށެއް ކޮށްފިކަމަށް ވަންޏާ އެންމެ ފުރަތަމަ ވެސް މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން އެ މައްސަލަ ބަލާނެ. އިނގޭތޯ؟ މައްސަލަ ބަލާފަ ކުރިއަށް ގެންގޮސް، މިސާލަކަށް އެ މީހާއަކީ ކާކުކަން ނޭނގޭ ކަމަށް ވަންޏާ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން އިމިގްރޭޝަނާ ވެސް ކޮންޓެކްޓް ކުރާނެ އެ މީހާއަކީ ކާކުތޯ ކަށަވަރު ކުރުމަށްޓަކާ. އެ މީހާ ކޯޓަށް ގެންގޮސް އެ މީހާ ކުރި ކުށަށް އަދަބު ދެވޭ ވަރަށް އެ މީހަކީ ކާކުތޯ ކަށަވަރު ކުރަން ވެސް އެބަ ޖެހޭ. ޖިނާއީ ކުށެއް ކޮށްފިއްޔާމު، މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން އެ މީހާގެ މައްސަލަ ބަލާ ނިންމުމަށްފަހު، އިމިގްރޭޝަނާ ހަމަޔަށް ފޮނުވާނެ އެ މީހާ ފޮނުވާލުމަށްޓަކާ. މީގަ ހުރި ދަތި ކަމަކީ ގަވާއިދާ ހިލާފަށް ތިބޭ ފަރާތްތައް މިފަދަ ކުށްތައް ކޮށްގެން އެ ކާކުކަން ކަށަވަރު ކުރުމަށް އޮންނަ ދަތިކަން. އެކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ސިސްޓަމް ތެރެއިން މި ހުރިހާ ކަމެއް ކުރެވޭތޯ މަސައްކަތް ކުރަމުން އެ ގެންދަނީ. އިނގޭތޯ؟ ދެން ކުރިން ދަންނަވާލިހެން މި ގަވާއިދާ އެއްގޮތަށް ތިބި ބަޔަކަށް ކޮބާތޯ މީގަ ހުރި ގެއްލުންތަކަކީ؟ ގަވާއިދާ އެއްގޮތަށް ބިދޭސީއަކު މީހަކު ގެންގުޅޭ ކަމަށް ވަންޏާމު ވިސާ ފީ އެބަ ދައްކާ، މެޑިކަލް އެބަ ހައްދާ، އޭނަގެ ތަނުގަ އޭނަ މަސައްކަތް ކުރޭ. އޭގެ ސަބަބުން އޭނަގެ ވިޔަފާރިއަށް ގެއްލުން ވާގޮތަށް ޖެހިގެން ހުންނަ ތަނުގަ ގަވާއިދާ ހިލާފަށް ތަނެއް ހުޅުވައިގެން ވިޔަފާރި ކުރޭ. އެތަނުގެ ވިޔަފާރިތަކެއް ހިންގާ ކަމަށް ވަންޏާމު އަނެއް މީހާއަށް އޮތް މަންފާ ގެއްލުމެއް ނޫންތޯ މިވީ. ހަމަ އެ އަނެއް ޖެހިގެން ހުރިތާ ގަވާއިދާ ހިލާފަށް ވިޔަފާރިތަކެއް ކޮށް، އެ ފައިސާ ހަމަ އޭނާގެ ގައުމަށް ފޮނުވުމަށްޓަކާ އޭނަ މަސައްކަތް އެބަ ކުރޭ. މިކަންތައްތައް ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޓީމުން މި މަސައްކަތް ކުރަމުން ގެންދަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ދެންމެގަ އިނގޭތޯ ޝަރީފް އެދެއްކޭ ވާހަކަފުޅަށް ހަމަ އެއްޗެއް އިތުރުކޮށްލާނެ. އިނގޭތޯ އެ ބަޔަކަށް ފަހަރެއްގަ ކޮންފިއުޝަނެއް އައިސްދާނެ، އެ ކޮންފިއުސް ވެދާނެތީވެ އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން. ދިވެހި ރައްޔިތެއްގެ ހައްގު އޭގެ ހިމެނޭ ޖިނާއީ ކުށެއް ބިދޭސީއަކު ކޮށްފިއްޔާމު، އެމީހަކު ފޮނުވާލާ ވާހަކައެއް ނޫން ޝަރީފް އެ ވިދާޅުވީކީ. އިނގޭތޯ؟ އާއްމު އުސޫލުން ކުދި ކުށްތައް ކަމަށް ވިޔަސް ކުރީގަ މިވާ ގޮތަކީ އެމީހުން ބަންދު ކުރެވި އަނެއްކާވެސް ދިވެހި ދައުލަތުގެ އެތައް ޚަރަދެއް އެބަ ކުރޭ އެމީހުން ޖަލުގަ ބައިތިއްބައިގެން. އެކަން އެމީހާ ކުރާ ކުށަކީ އެ ކުށުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ގެއްލުން، ގައުމަށް ގެއްލުން މިވަނީ ގައުމުގެ ރިސޯސްތައް ބޭނުން ކުރަން މި ޖެހެނީ ގެއްލުމުގަ. އެކަން ދިވެހި ރައްޔިތަކު މަރާލި ނުވަތަ ދިވެހި ރައްޔިތަކުގެ ހައްގަށް ހަމަ އެނޫން ވެސް ހައްގަކަށް އުނިކަން އަންނާނެ ވަރަށް ބޮޑު ކަމެއް ބިދޭސީއަކު ކުރި. އެފަދަ ކުށެއްގެ ވެއްޖިއްޔާމު އެމީހަކަށް ކަނޑައެޅިފައިވާ ދިވެހިރާއްޖޭގެ ޤާނޫނުތަކުގަ ކަނޑައެޅިފައިވާ އަދަބު ކަނޑައެޅި އެމީހަކު ޖަލު ހުކުމް ތަންފީޒު ކުރުމަށް ފަހުގަ ފޮނުވާލެވޭނެ. އެތަންކޮޅު ފަހަރެއްގަ ތިމަންނަމެން ހަވާލުކުރެ ފޮނުވާލާނީ ބުނީމަ ޝަރީފް ވިދާޅުވި ބަހެއް ފަހަރެއްގަ އަޑުއެހުންތެރިންނަށް އޮޅިދާނެތާ އަޅުގަނޑު ހަމަ އެކަން ފާހަގަ ރަނގަޅު އިނގޭތޯ. ދެން ހަމަ އަނެއްކަމަކީ އަޅުގަނޑަށް ހީވަނީ އަބަދު ބިދޭސީންގެ ވާހަކަ މި ގަވާއިދާ ހިލާފަށް އުޅޭ ބިދޭސީންނަށް މި އިނގިލި ދިއްކުރުމުގެ ކުރިއަށް އަޅުގަނޑުމެންގެ ސޮސައިޓީގެ ތެރޭގަ މިކަން އޮތް ގޮތެއް ކޮންމެސް ވަރަކަށް ބަލާލަން ޖެހޭ. އެހެންނޫންތޯ؟ އާއްމު ގޮތެއްގަ ބިދޭސީން މިތަނަށް ގެނައުމަށްޓަކާ މީގެ ކުރިން އޭޖެންޓުން ތިބޭ ތިބުން މިހާރު ފަހަނައަޅާ ގޮސް އެކްސްޕެޓް ސިސްޓަމް އައުމާއެކީގަ ވިޔަފާރިތަކުން ކޯޓާ އުސޫލުން މިކަން ކުރާތަން އަޅުމެންނަށް މި ފެންނަނީ. އެހެންނަމަވެސް، އަޅުމެންނަށް ހަމަ ފެނިގެން ގޮއްސި، މި އާއްމުކޮށް ކޯޓާ މިހެން އޯޕަން ކޮށްލުމާ އެކީގަ ވަރަށް ބައިވަރު ބިދޭސީން އެއްފަހަރާ އެބަ ގެންނަ ތަން އެބަ އާދެ. ގިނަ ފަހަރު މި ގެންނަ ބިދޭސީންގެ ބައެއް ޝަކުވާތަކަށް ކުރިން ވެސް ހަމަ ނައިބު ވެސް ފާހަގަކޮށްލެއްވިހެން ވިކްޓިމައިޒް ވާ ތަން އަޅުމެން އެބަ ފެނޭ. އެބަ ބުނޭ ތިމަންނަމެންނަށް ޕްރޮމިސް ކުރެވުނީ މިވެނި ގޮތެކޭ، އެކަމަކު އައުމަށްފަހުގަ މިހެން މިހިނެއް ކަންތައްތައް ހުރީ. އެހެންމަ މިފަދަ ފަރާތްތަކަށް އަޅުމެންގެ ދިވެހިންގެ ތެރޭގަ ވެސް މިއުޅޭ މިފަދަ ފަރާތްތައް ހޯދާ އެބޭފުޅުންނަށް ހަމަ ފިޔަވަޅު އެޅުމަށްޓަކާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މިހާރު ކުރެވެމުން ދަނީ؟ އެއީ ހުއްޓުމަށްޓަކާ ފުރަތަމަ ކުރަންޖެހޭ ކަމުގެ ތެރޭ ހިމެނޭ އެއްކަމެއް ކަމަށް އަޅުގަނޑަށް ބޮޑަށް އިނގޭތޯ ފެންނަނީ. އަޅުގަނޑުމެން މިދެންނެވި އިނގޭތޯ އޭގެ ތެރެއިން މިހާރު އެފަދަ ފަރާތްތަކަށް އެބަ އޮވޭ މި އިންސާނީ ވަގުފާރި ކުރަންޏާ އެންޓި-ޓިޕް އޮފީސްގެ ނަމުގަ ހުޅުވިފަ ވާނެ އޮފީހެއް. އިނގޭތޯ އަޅުގަނޑު މިނިސްޓްރީގެ ހަމަ މިނިސްޓްރީއަށް ވަޑައިގެންފަ އެ ޝަކުވާ ހުށަހެޅޭނެ. އެއީ އެއްގޮތް. އަނެއް ގޮތަކީ އެބޭފުޅުން އެބައި ލޭބަރ ރިލޭޝަން އޮތޯރިޓީއަށް. ދެން އަޅުގަނޑުމެން ބެލީ ލޭބަރ ރިލޭޝަން އޮތޯރިޓީގެ މައްސަލަތައް މި ކުރިއަށް ގެންދިއުމުގަ ހުރި ދަތިތަކަކީ ކޮބައިތޯ ބަލާ އެކަންކަން ހަރުދަނާ ކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ ފެއްޓިފަ. އެހެންވީމަ، މި އެއީ އެއްގޮތް. އަނެއް ގޮތަކީ މިދެންނެވިހެން އެބޭފުޅުންނަށް އެބައޮތޭ، އެބޭފުޅުންނަށް މި އެފަދަ ފަރާތްތަކަށް މިނިސްޓްރީގަ ދަންނަވައިގެން އެބޭފުޅުންނަށް އަޅުމެން މިހާރު އެބަ އޮވޭ ފެސިލިޓޭޓް ކޮށް އެބަ ދެން އެފަދަ މީހުންގެ ތެރެއިން ހާލުގަ ޖެހިއްޖިއްޔާމު އިނގޭތޯ އެބޭފުޅުންގެ ޑޮކިއުމެންޓޭޝަން ހަމައިއްޔާމު އަޅުމެންނަށް އެބޭފުޅުން މި އަނބުރާ ވިކްޓިމްއެއް ވެއްޖިއްޔާމު އެމީހަކު ފޮނުވާލެވެންދެން މި އެކޮމޮޑޭޝަނާ އެކުގަ އެފަދަ ފަރާތްތައް ބެލެހެއްޓޭނެ އިންތިޒާމެއް އެބަ ކަނޑައެޅިފަ އިނގޭތޯ. އެފަދަ ފަރާތެއް ވެއްޖާމު ވަގުތުން އައިސް ހަމަ މިނިސްޓްރީގެ މިހާރު އެބައިނދޭ ކޮމްޕްލެއިންޓްސް ބިއުރޯގެ ގޮތުގަ އިނގޭތޯ. އަޅުމެން މި ސަރުކާރު ފެށުނު ފަހުން މިނިސްޓަރ ވަނީ ރައީސްގެ އިރުޝާދުގެ ދަށުން ކޮމްޕްލެއިންޓްސް ބިއުރޯއެއް ހައްދަވާފަ. އެ ކޮމްޕްލެއިންޓްސް ބިއުރޯއަށް ގުޅުއްވާފަ އެ ކޮމްޕްލެއިން ކުރެއްވި ކަމުގައި ވިޔަސް އެ ކޮމްޕްލެއިނެއް ބެލޭނެ. އެގޮތުން އޭރުން ބިއުރޯއިން ޕާސް ކުރާނެ އިނގޭތޯ. އަދި އޭގެ އިތުރަށް ހަމަ 911 މިހާރު މިވަނީ އެއީ ހަމަ ހެލްޕްލައިނެއް. އެހެންވީމަ 911 ތުރޫކޮށްވެސް އެ ބަންދުވެފައިވެސް ހުރެދާނެ މީހަކު މިސާލަކަށް ހުރި ތަނުން ނުނިކުމެވޭ ހާލަތެއްގަ. އެ ހުރި ހާލަތެއް އެނގޭނީ އެބޭފުޅަކަށް. އެހެންވީމަ އެގޮތަށްވެސް އެ އެހީ ނެންގެވެން އެބައޮތޭ. އެއީ އަޅުމެން މިހާރު ގެނާ މައިގަނޑު ބަދަލުތައް މި ދަންނަވަނީ. ކުރީގަ ނޯންނަ ކަންތައްތަކެއް މި ދެންނެވީ. އެހެންވީމަ ކުރިން އޮންނާނެ ހަމަ ލޭބަރ ރިލޭޝަން އޮތޯރިޓީން ބައްލަވާ ދެއްވިއްޔާ ނޫނީ އެކަމެއް ނެތް ބިދޭސީ މަސައްކަތްތެރިޔަކަށް އޭނަގެ ހައްގު ކަށަވަރު ކުރަން އެއްވެސް ކަމެއް ކުރެއްވޭކަށް. އެކަމް މިހާރު މި ދެންނެވި ހުރިހާ މި ދިމަދިމާލަކުން އެބައޮތޭ އެމީހާޔަށް އެމީހެއްގެ ހައްގު ހޯދުމަށްޓަކާ ވިކްޓިމްއަކަށް ވާ ހާލަތުގަ އެކަން ރިޕޯޓް ކުރެވޭނެ މެކޭނިޒަމެއް އެބައޮތޭ. އެ ރިޕޯޓް ކުރުމާ އެކުގަ އެކަން ބެލޭނެ އިންތިޒާމް އެބައޮތޭ ކަނޑައެޅިފަ. އަދި އެފަދަ ފަރާތަކުން އެއީ މަގުމައްޗަށް ދޫކޮށްލުމުގެ ސަބަބުން މަގުމަތިވާ ފަރާތެއް ވެއްޖެ އެނބުރި ޤައުމަށް ދެވުމާ ހަމަޔަށް އެމީހަކު ބެހެއްޓޭނެ، ދައުލަތުގެ ފަރާތުން ބެހެއްޓޭނެ ފެސިލިޓީއެއް އެބަވޭ ޤާއިމު ކުރެވިފަ. އެކަންކަން އިންތިޒާމް ކުރެވިފައި ވަނީ އެކަންކަން އަޅުގަނޑުމެން އިތުރަށް ހަރުދަނާ ކުރުމުގެ މަސައްކަތް މިހާރުވެސް ކުރަމުން މި ދަނީ. އަދި ޤާނޫނީ ގޮތުން ވެސް ހުރި ހުރަސްތައް އަޅުގަނޑުމެން މި ދެންނެވިހެން އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ލީގަލް ޑިޕާޓްމަންޓުން އެބަ ދަން ކުރަމުން. އެކަންކަން އެއްކޮށް ފުރިހަމަވެ ނިމިގެން ދާއިރުގަ އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަނީ މި ރާއްޖެ ޔޫއެސްއޭން އާންމުކޮށް މި ޓިއަރ ކަނޑައަޅަނީ. އޭރުން އިންސާނީ ވަގުފާރި ކުރުން ހުއްޓުވޭ، ޓިއަރ 1ގެ ގައުމަކަށް ވުމަކީ ހަމަ އަޅުގަނޑުމެންނަށް ފަސޭހަ ކަމެއް އިނގޭތޯ. މި ބޭފުޅުން މި ކުރައްވާ މަސައްކަތްޕުޅު ނިމުމާ އެކުގަ އަޅުގަނޑުމެންނަށް އޭރު އިނގޭނެ އިންސާނީ ވަގުފާރި ކުރުމުގެ މިސާ ހަށި ވިއްކުމުގެ ވިޔަފާރީގަ ގެނެއްސަ އެމީހާ ގެންނައިރު ބުނެފާނެ މީހަކަށް ރިސޯޓަކުން ކަލެއަށް ލިބޭނެ ވަރަށް ބޮޑު މަގާމެކޭ. ގެނެއްސަ އެ ފިރިހެނެއްވިޔަސް އަންހެނެއްވިޔަސް ހަށި ވިއްކުމަށް އެ ބޭނުން ކުރޭ. ނުވަތަ އިލީގަލް އެހެން ކަންކަމަށް މަސައްކަތް ކުރުމަށްޓަކާ އެމީހަކު ބޭނުން ކުރޭ. އެމީހާޔަށް މަޖުބޫރީ ހާލަތުގަ މަޖުބޫރުން މި ރާއްޖޭ ގާނޫނު މާ ކުރިއްސުރެސް މަނާކޮށްފަ އޮތް ކަންތައްތައް. މަޖުބޫރު މަސައްކަތް ނުކުރުވުން، އޭނަޔަށް ލާއިންސާނީ އަނިޔާ ނުދިނުން، މިފަދަ ކަންތައްތައް އެބަހުރޭ. އެހެންވެ، އެކަހަލަ ކަންތައްތައް މަސައްކަތުގެ މާހައުލުގަ ހިނގާނަމަ، އެކަންކަން ރިޕޯޓް ކުރަން އޮތަކަސް، ރިޕޯޓް ކުރިޔަކަސް، ރިޕޯޓު އާ އެއްގޮތަށް އެ މަސައްކަތް ނުކުރެވެންޏާމު، ނަތީޖާ ނުފެންނަންޏާމު، ދެން ކާކުތޯ ރިޕޯޓް ކުރާނީ؟ އެހެން ހަމައެކަނި ރިޕޯޓެއް ކޮށްލެއްވުމެއް ނޫނޭ. އަޅުމެން މިހާރު މިނިސްޓްރީން އެޅިފަވާ ފިޔަވަޅުތަކަކީ ރިޕޯޓް އަޅުގަނޑު ކުރިން ފާހަގަކުރިން ކަންނޭނގެ އެގޮތަށް ގެންނަ ބައެއް އެޖެންސީތައް ނުވަތަ ފަރާތްތަކަށް އަމަލުކޮށްފިޔާމު ކުރިން އެޖެންސީން އެކަން ކުރަނީ އައިއްސަ އެތައް ސަތޭކަ ބަޔަކު އެތައް ޕްރޮޖެކްޓެއްގެ ނަމުގަ ގެނެސް ދޫކޮށްލާފަ ތިބީތީ ރާއްޖޭގަ ބައެއް އެކި ފަރާތްތަކުން ބުނަނީ އެކި އަދަދު. އަޅުމެންނަށް ގާނޫނުން ފެންނަން އޮތީ ކޮންމެ ގައުމަކަށް ވެސް ގެނެވޭނީ 1 ލައްކަ މީހުން އެންމެ ގިނަވެގެން ވަކި ގައުމަކުން. އަދި ގާނޫނަށް އެ ބަދަލު ގެނެވެން ބަލާއިރުގަ، އެކަމަކު ރާއްޖޭގެ އިންޑަސްޓްރީއަށް ބަލާއިރުގަ ވަރަށް ބޮޑު ޝަކުވާ އިނގޭތޯ. ވަކި ގައުމަކަށް މިސާ ބަލާއިރު ބަންގްލަދޭޝްގެ ލޭބަރުން އަގުހެޔޮވެފަ، އެމީހުން މި މަސައްކަތު ގެންގުޅެ ކޮންސްޓްރަކްޝަން ފަދަ ބައެއް އިންޑަސްޓްރީން ވަރަށް ބޭނުންވޭ. 1 ލައްކަ ވަރަށް ގިނަ ކުރަން ވިސްނާލާއިރުގަ މީތި މުޅި ސިސްޓަމް ނިޒާމް ރަނގަޅު ނުކޮށް ގެނެއްސިއްޔާމު އޭތި އެބަވޭ އިނގޭތޯ ވަރަށް ބޮޑު ދައުލަތަށް ބުރަޔަކަށް. އަދި ދިވެހި ރައްޔިތުންނަށް ވެސް އެ ވަރަށް ބޮޑު ތަކްލީފަކަށް. އެހެންވީމަ އެކަންކަން ވެސް ކޮށްދެވެން މިދަންނަވަނީ އަޅުމެންގެ ލޭބަ، އަޅުމެންނަށް މި ލޭބަ ފޯސް އިތުރުކުރަން ބަލާލާއިރުގަ ދިވެހި ރައްޔިތުންގެ ތެރެއިން ހަމަ އެތައް ބައެއްގެ އާމްދަނީއާ ގުޅިފަވާ ދާއިރާ މި ދަންނަވަނީ ކޮންސްޓްރަކްޝަން ދާއިރާ. އެ ދާއިރާގެ ބޭފުޅުންގެ ވަރަށް ބޮޑު އެދިލެއްވުމެއް ބަންގްލަދޭޝް ކޯޓާ ހުޅުވާލުން. މި ބޭފުޅުންގެ އޮޕަރޭޝަން ނިމުނީމަ އެ ކުންފުނިތަކަށް އެދޭ ކަންތައްތައް ވެސް ކުރެވިގެން އަޅުމެން ކޮށްދެވެން އޮތީ ނިޒާމު ހަރުދަނާ ކުރެވި އެ ނިޒާމު ތެރެއަށް ފެތިގެން. އެކަންކަން އެހެން ކުރެވިގެން ދާނެ، ކުރެވިގެން ދިޔާ މިދެންނެވިހެން ރާއްޖޭގެ ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއަށް ވެސް އަދި އެހެނިހެން ވިޔަފާރިތަކަށް އަދި އެނޫން ވެސް މަސައްކަތްތަކަށް ބިދޭސީން ގެނައުމުގަ ހުރި ދަތިތައް ފިލާގެން ދާނެ. އަދި އެ ބިދޭސީންގެ ހައްގުތައް ކަށަވަރު ވެގެން ދާނެ. އެ ބިދޭސީންނަށް ވެސް އެމީހުންގެ މުސާރަޔާ އެމީހުންނަށް ލިބޭ އިނާޔަތްތައް އެއީ ހަމަ ބަޔަކު ބުނެލާފަ ދޮގުހަދާގެން ގެނެއްސަ ކަނޑައަޅާ އެއްޗެއް ކަމަށް ނުވެ، ސީދާ ވަޒީފާ ދޭ ފަރާތުން ވަޒީފާގެ އެއްބަސްވުމެއް އޮންނަން ޖެހޭނެ. ވަރަށް ގިނަ ކަންތައްތައް ބެލިގެން ދާނެ. އެހެންވީމަ ލޭބަރ ރިލޭޝަން އޮތޯރިޓީގެ މަސައްކަތްތައް ހަރުދަނާ ކުރެވި މިދެނީ އަޅުމެން ހެލްޕްލައިނާ މި ހުރިހާ ވަސީލަތްތަކެއް ޒަރީއާއިން މިއޮތީ މިހާރު އަޅުމެން ވަރަށް ރަނގަޅު މެކޭނިޒަމެއް އެސްޓެބްލިޝް ކުރެވިފަ. އަޅުމެންގެ ވަޒީރު އެކަންކަން އަޅުގަނޑަށް ހަނދާންވާ ގޮތުން މީގެ 3-4 މަހެއް ކުރިން ވެސް ވާނެ ޕްރެސް ކޮންފަރެންސެއްގަ އެވާހަކަ ދައްކާ މިއުޅެނީކީ ކޮންމެ ބިދޭސީންނަށް މި ގެއްލުމެއް ދިޔަ އެމީހުން ކޮންމެ ހިފާ ހައްޔަރު ކުރުމުގެ މަޤްޞަދެއް ނޫނޭ. މި ބޭފުޅުން އެ ގެންދަވާ އޮޕަރޭޝަންސަކީ އެއް ނޫން ކަމާ އެއީ ހަމަ ބިދޭސީންގެ ހައްގުތައް ކަށަވަރު ކޮށްދިނުމާ އެކުގަ ދިވެހި ރައްޔިތުންގެ ހައްގުތައް ކަށަވަރު ވެގެން ދާނެ ގޮތަކަށޭ. އެހެންވެ އެކަންކަމަށްޓަކާ އެކްސްޕަޓް ސިސްޓަމް ހަރުދަނާ ކުރެވިގެން އަދި ކުރިއަށް އޮތްތާގަ ހަމަ މި އިތުރު ތަފްސީލް ފޮރިން ލޭބަރ ޑިޕާޓްމަންޓުން ދެއްވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަޅުގަނޑަށް ހީވަނީ އެކަ ވަރަށް ބްރޯޑްކޮށް އަސްލު ވާހަކަ ދެކެވިދާނެ އޭރިއާއެއް. އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންނަށް މިގޮތަށް ޕެނަލް ޑިސްކަޝަނެއްގަ ހާއްސަ ގޮތެއްގަ އަނެއް ވަރަށް ލިމިޓް ވެގެން އެބަދޭ. ތި ފާހަގަ ކުރެއްވި ވަރަށް މުހިއްމު ޕޮއިންޓްސްތަކެއް ތި އަންނަނީ. މީގެ ތެރޭގަ އެންމެ އިން ޑެޕްތަށް ދާކަމުގަ ވަނީ ވަރަށް ގިނަ ކަންކަން އެބަހުރި އަޅުގަނޑުމެން އަދިވެސް ވާހަކަ ދެކެވޭ. އެހެންނަމަވެސް ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކަށް އަޅުގަނޑުމެން އިސްކަން ދީ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާނަން އާއްމުންނާ ހަމައަށް ހަމަ މި މައުލޫމާތުތައް ހިއްސާ ކޮށްލެވޭތޯ. އެހެންކަމުން މިވަގުތު ޕެނަލް ޑިސްކަޝަންއަށް ދެވިފައިވާ ވަގުތު ހަމަވާން ކައިރިވުމާއެކީގަ އަޅުގަނޑު ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް މި ފާއިތުވެދިޔަ 52 ހަފްތާ ތެރޭގަ ތިބޭފުޅުންގެ އަނެއް ވިސްނުންފުޅާ އެކުގަ އަނެއް ކޮބާތޯ އިހުސާސްތަކަކީ، ކޮންކަހަލަ އަނެއް ކުރިއެރުންތަކެއްތޯ ވަރަށް ކުރުކޮށް އިނގޭތޯ ދަންނަވާލަދެއްވަންވީ. އަޅުގަނޑު ޝަރީފުން ފަށާނަން އެހެން އިނގޭތޯ. އަޅުގަނޑު ހަމަ އުފަލާއެކު ފާހަގަކޮށްލަން މި ފާއިތުވި ދުވަސްތަކުގަ އަޅުގަނޑުމެންގެ އޮޕަރޭޝަންތައް ވަރަށް ފުޅާކޮށް، އަޅުގަނޑުމެން ހިތްހަމަ ޖެހޭ ގޮތަކަށް އަޅުގަނޑުމެންގެ ވެރިންނާއެކު މަސައްކަތް ކުރެވި، އެ ބޭފުޅުންގެ ޓާގެޓަށް އަޅުގަނޑުމެން ރީޗް ވެވުނީތީ އިނގޭތޯ. އާދެ، އަޅުގަނޑު ހަމަ އިސްމާއިލް ފާހަގަކުރި ފަދައިން އަޅުމެންނަށް އޮތް މެންޑޭޓެއް މި ބިދޭސީންގެ ކަންތައް ހައްލު ކުރުމަށް. ދެން އަޅުމެން މި ހިންގި ޕްރޮގްރާމް މި ފާއިތުވި އެއް އަހަރު ތެރޭގަ އަޅުމެން މި ހިންގި ޕްރޮގްރާމްގެ ފޮނިމީރުކަން ރައްޔިތުންނަށް އިހްސާސް ކުރެވި، އަޅުމެންނަށް ރައްޔިތުންގެ ފަރާތުން މި ލިބެމުންދާ ތަރުހީބު އެއީ އަޅުމެން މީގެ އެންމެ ބޮޑަށް ފާހަގަކޮށްލާ ކަންތައް. ދެން ހަމަ ކުރިއަށް އޮތްތާ އަޅުން ދޭނެ ޔަގީންކަމަކީ މި ޕްރޮގްރާމްތައް ހަމަ މިގޮތަށް ރޭވިގެން ކުރިއަށް ދާނެކަން. ގަވާއިދާ ޚިލާފަށް ރާއްޖޭގަ އުޅޭ ބިދޭސީންގެ ކަންތައް ހައްލުވުމާ ހަމަޔަށް މި މަސައްކަތް ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން އަޅުމެން ރައްޔިތުންނަށް އަރުވާނެ. ނައިބު ސުލްޠާން ޝަހީދު. އާދެ، އަޅުގަނޑު ހަމަ ދިވެހި ރައްޔިތުންނަށް އިނގޭތޯ މި ޔަގީންކަމާ ކަށަވަރުކަން އަރުވަން އިނގޭތޯ އަޅުމެން ފަހަތަކަށް ނުޖެހޭނަން. ރައީސް ޑޮކްޓަރ މުއިއްޒު އެވަނީ އަޅުގަނޑުމެންނަށް ވަކި ތަސައްވުރެއް އިނގޭތޯ ކުރައްސަވާ ދެއްވާފަ. އަދި އެމަނިކުފާނު އަޅުގަނޑުމެންގެ ވުޒާރާއާ ހަވާލު ކުރައްވާފަވަނީ އަޅުގަނޑު ހަމަ ގައިމުވެސް ޓީމުގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ކޮންމެ ޚުޝާމަދު ކުރުމުގެ ނިޔަތުގަ ދަންނަވާ ވާހަކައެއް ނޫން. އަޅުގަނޑު ނުދެކެން އެހާ ހީވާގިކަމާއެކު މަސައްކަތް ކުރައްވާ ވަޒީރެއް އިނގޭތޯ. މިދަންނަވަނީ ހަމަ ރޭ ދުވާލެއް ދަންވަރެއް ނޯންނާނެ އެމަނިކުފާނު އަޅުމެންނަށް ޓާސްކްތައް ހަމަ ޑެޑްލައިން ދެއްވާފަ މިހާތަނަށް ދެއްވާފަ ހުރީ. އެވަގުތަށް ނިންމަން ޖެހޭނެ. އަޅުމެން ޖެހޭނެ އޭގެ އިންސާނީ ވަސީލަތްތައް އިތުރު ކުރަން ޖެހެންޏާ ކޮށްގެން ވެސް އޭގެ ކުރަން ޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރަން. ހަމަގައި ޤާނޫނީ ގޮތުން ލީގަލް ފްރޭމްވޯކެއް އެކުލަވާލުމަށް ފަހުގަ އެމަނިކުފާނު ޑެޑްލައިނާ ހަމަޔަށް ހަވާލުކުރި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ހަމަ މި އެގޮތުން ފާހަގަކުރަން މިހާތަނަށް އަޅުމެން މި މަޖިލީހަށް ފޮނުވަން ޖެހޭ ބިލް ފޮނުވި ފާސްވެފަ ވަނީ. އިނގޭތޯ ގަވާއިދުތައް ހެދުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް ދަނީ. އެހެންވީމަ މިދަންނަވަނީ ކުރުކޮށް ދަންނަވާނަމަ ދިވެހި ރައްޔިތުންނަށް އޮތީ ކުރިއަށް އޮތީ އުފާވެރިކަމެއް. ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ސަރުކާރުން ބިދޭސީ މަސައްކަތްތެރިންނަށް ވެސް އިހުމާލުވެވަޑައެއް ނުގަންނަވާނެ. މަސައްކަތްތެރިންގެ ހައްގާ އަދި ދިވެހި ރައްޔިތުންގެ ހައްގުތައް ކަށަވަރު ކޮށްދެއްވުމަށްޓަކާ ކުރަންޖެހޭ ހުރިހާ ކަމެއް އެމަނިކުފާނުގެ ސަރުކާރުގެ ހަމަ ހުރިހާ މުއައްސަސާއެއް ގުޅިގެން އިނގޭތޯ ހަމަ މިދެންނެވި ފަދަ މިއަދު އިމިގްރޭޝަން އަޅުގަނޑުމެންނާ އެއްކޮށް މިތިބޭ. އަޅުމެންގެ ހޯމް ޓީމުގެ ހުރިހާ ބޭފުޅުންނަކީ ހަމަ ވަރަށް ބަދަހިކަމާއެކުގަ ވަރަށް ގިނަ ސިވިލް ސާވެންޓުން ކަމުގައިވެސް ވަރަށް އެއްބާރުލުން ދެއްވައިގެން މަސައްކަތްކުރާ ބަޔަކަށް ވާތީ އެންމެ ބޮޑު އުފަލެއް ލިބިގެން ދާނީ އެކުވެރިކަމާ އެއްބައިވަންތަކަމާއެކު މަސައްކަތް ކުރެވޭނެ މާހައުލެއް ޤާއިމުވެފަ އޮތުމާއެކުގަ ވެރިންގެ ފަރާތްޕުޅުން އެކަމަށް އަހައްމިޔަތުކަން ދެއްވުމެއް. އެހެން އަޅުގަނޑު ކަށަވަރު ކުރަން އިނގޭތޯ މިކަންކަން ކާމިޔާބު ވެގެން ދާނެ ކަމަށް. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިން ބޭފުޅުންނަށް ހަމަ ވަޑައިގެން ތި އަޅުމެންނާ ހިއްސާކޮށްދެއްވި މުހިންމު މައުލޫމާތުތަކަށްޓަކައި. އަޅުމެން އުއްމީދު ކުރަން ހަމަ ފާގަތި ހަމަ ކުރިއަށް އޮތް ހަމަ ވަރަށް މި ސަކްސެސްފުލް ހަތަރު އަހަރު ތިބޭފުޅުންގެ ތި މަސައްކަތުގައި ވެސް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، މިހާ ހިސާބުން އަޅުމެންގެ ޕެނަލް ޑިސްކަޝަން ނިންމާލާ ވަގުތު ވެސް އައިސް ޖެހިފަ. އަޅުގަނޑު އުއްމީދު ކުރާ ގޮތުގަ ތި އެންމެހާ ބެލުންތެރިންނަށް ވެސް ބިދޭސީންގެ މައްސަލަތަކާ ބެހޭގޮތުން ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ހާއްސަ ގޮތެއްގަ މި މައްސަލަޔަކީ މިހާ މުހިންމު މައްސަލަޔަކަށް ވެފަ، މިހާ ހައްސާސީ މައްސަލަޔަކަށް ވެފަ އިންއިރުގަ މިކަމަށް ހައްލު ހޯދުމަށްޓަކާ ސަރުކާރުން ވަމުންދާ ތައްޔާރީތަކާ މިކަންކަމުގަ ހުރި ގޮންޖެހުންތަކާ މި ހުރިހާ ކަމަކާ ބެހޭގޮތުން ވަރަށް ތަފްސީލުކޮށް ތިން ބޭފުޅުން އަޅުމެންނާ އެކުގަ މައުލޫމާތު ހިއްސާ ކުރައްވައިފި. އަޅުގަނޑު އުއްމީދު ކުރަން ކުރިއަށް ވެސް ޕްރޮގްރާމް ތިބޭފުޅުން ހަމަ އަޅުމެންނާ އެކުގަ ތިއްބަވާނެ ކަމަށް. އެހެންކަމުން ކުރިއަށް އޮތް ޕްރޮގްރާމަށް ދައުވަތު އަރުވަމުން އަޅުގަނޑު މި ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.